އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު މި ގެނެސްދެނީ ރިވެލި ކާނިވަލާ ގުޅޭގޮތުން. އެގޮތުން ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު އާތިފް. ދެން މި އިންނެވީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ ސޯޝަލް ސަރވިސް ކޯޑިނޭޓަރ އާމިނަތު ރިފްޤާ އަނީސް. ދެ ބޭފުޅުންނަށްވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ހަމަ މި އަޅުގަނޑު ހިތަށް އެރީ މި ބެލުންތެރިންނާ ހަމަޔަށް ކޮންމެވެސް ވަރަކަށް މި ރިވެލި ކާނިވަލަކީ ކޮބައިތޯ، މި ސުވާލުގެ ޖަވާބަކީ ކޮބައިތޯ؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. އާދެ، ހާއްސަކޮށް މި ރިވެލި މި އަނެއް ނަމަކީ އަޅުމެންގެ މިނިސްޓްރީން ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަކޮށްގެން އަޅުމެން ހިންގާ ހުރިހާ ހަރަކާތެއްގަވެސް ބޭނުން ކުރަމުން އަންނަ ނަމެއް. ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު އަޅުމެންގެ މި އާ ސަރުކާރު ފެށި އަދި 100 ދުވަސް ވެސް ނުވެގެން މިއުޅެނީ. ދެން އަޅުމެންގެ މުޅި މިނިސްޓްރީއަށް ބަލާލާއިރުގަ ކުޑަކުދިންނުން ފެށިގެން އުމުރުން ދުވަސްވީ މީހުނާ ހަމަޔަށް އަދި މުޖުތަމަޢުގެ އެކި އެކި އަނެއް ހަވާސާވެފަ ހުރި ފަރާތްތަކާއެކު އަޅުމެންގެ މުޅި މިނިސްޓްރީގެ މަސައްކަތް ވަރަށް ފުޅާ. އޭގެ ތެރެއިން ޚާއްޞަކޮށް ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކީ އަޅުމެން މި ދެންނެވި ހުރިހާ ގިންތިއަކަށް ވެސް ކުޑަކުދިންނާ އުމުރުން ދުވަސްވީ މީހުންނާ އަންހެނުންނަށް ޚާއްޞަވާ އެއް ގިންތި. އެހެންމަ އަޅުގަނޑުމެންނަށް މިވީ މަދު ދުވަސްކޮޅެއް ތެރޭގަ އަޅުމެންނަށް ވަރަށް ގިނަ ޚާއްޞަ ކަންތައްތަކެއް ކުރެވެން ޖެހޭނެ ކަމަށް ފާހަގަވި. ދެން އާއްމުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެންގެ ބައިނަލްއަގްވާމީ މުއާހަދާއެއް ތަންފީޒު ކުރަން ފެށިތާ ގާތްގަނޑަކަށް މިވަނީ 23 އަހަރު. 2010ގަ އަޅުމެންނަށް CRPD މިއައީ. ދެން ގާނޫނީ ހިމާޔަތް ވެސް މި ފަރާތްތަކަށް ލިބުނުތަނާ ގާތްގަނޑަކަށް މިވަނީ 23 އަހަރު. ސޮރީ، މާފުކުރައްވާ، 13 އަހަރު މިވަނީ. ދެން ރާއްޖޭގަވެސް ވަރަށް ގިނަ ކަންތަކެއް ކުރަން އެބަ މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެން މި ފާހަގަވި ގިނަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަވި ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަހުރި މި ރިވެލި ކާނިވަލް ތެރެއިން އަޅުމެން ހާސިލް ކުރަން ބޭނުންވާ. އެހެންމަ ރިވެލި ކާނިވަލަކީ އަޅުމެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ، އެ ފަރާތްތަކުގެ ހުނަރާ، އެ ފަރާތްތަކަށް ވަޒީފާ މިހާރުވެސް ދެމުން ގެންދާ އަދި ކުރިމަގުގަވެސް ދޭން ގަސްތުކުރާ ފަރާތްތަކާ، އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހުނަރު، އެ ފަރާތްތަކުން ތައްޔާރުކުރާ ތަކެތި، އަދި އޭގެ އިތުރުން އަޅުމެންނަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހުރިހާ މި ޖަމިއްޔާތަކާ، އެ ފަރާތްތަކަށް ޚިދުމަތްދޭ ފަރާތްތައް އެއްތަނަކުން އައިސް ބައްދަލުކޮށް، ޚާއްޞަކޮށް މި ޚިދުމަތް ދިނުމުގަޔާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޚާއްޞަކޮށް މި ހުންނަ ހުނަރު އަޅުގަނޑުމެން ތެރޭގަ ދައްކާލުމާ، އެ ފަރާތްތަކަށް މި ތަކެތި ވިއްކުމާ، މި ފުރުސަތު ހޯދައިދިނުމުގެ ގޮތުން އަޅުމެން ބާއްވާ ކާނިވަލެއް. ދެން ކާނިވަލެއް މީގަ ދާނެ ވަރަށް އާއިލާތަކާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް، ހާއްސަކޮށް ކުޑަކުދިންނަށް މި އެކި އެކި މި ކުޅިވަރުގެ ހަރަކާތްތަކާ، އެކުދިން އުފާވެރި މާހައުލެއްގަ އުޅެލެވޭނެ ގޮތަށް ކަންތައްތައް ރާވާފަ ހުންނާނެ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ދެ ދުވަހަށް ރާވާ މި ކާނިވަލް މި ދެންނެވި ކަންތަކަށް އަޅުމެން މި އަމާޒު ކުރަނީ. އާދެ، ދެން ތި ފާހަގަ ކުރެއްވި ކޮންމެވެސް ވަރަކަށް މި ރިވެލި ކާނިވަލް މި ބޭއްވިގެންދާ ކާނިވަލަކީ ކޮބައިކަން. ދެން އަޅުގަނޑު ހިތަށް އެރީ ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލައްވައިފަ ކާނިވާ ބޭއްވުމުގެ މަޤްޞަދެއް. އެހެންނަމަވެސް ހަމަ މި ސުވާލު ހަމަ ވަކިން ކޮށްލާނަމަ އަޅުގަނޑު ހިތަށް އެރީ އަސްލު ކޮބާތޯ މި ކާނިވަލްގެ ބޭނުމަކީ އަދި ކާނިވަލުން ތިބޭފުޅުން މި ހާސިލް ކުރަން ބޭނުންވާ ކަންތައްތަކަކީ ކޮބާތޯ؟ މި އަޅުގަނޑުމެންގެ ކާނިވަލް މި ކުރިއަށް ގެންދިއުމުގެ މި ފުރަތަމަވެސް އަޅުގަނޑުމެން ބެލީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އެއްކޮށް މަސައްކަތް ކުރަމުން ގެންދަވާ މި އެންޖީއޯސް ތަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ކާނިވަލް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް. މި ގޮތުގެ މަތީން ސަރުކާރުގެ މުއައްސަސާތަކާ އެންޖީއޯސް ތަކާ އެއްކޮށް އަޅުގަނޑުމެން ބައްދަލުވުންތައް ކުރިއަށް ގެންގޮއްސަ މި ބައްދަލުވުންތަކުގެ ރިއާޔަތްކޮށް އަޅުގަނޑުމެން މި ކާނިވަލް ކުރިއަށް މި ގެންދަނީ. އެހެންވީމާ، މި ކާނިވަލުން އަޅުގަނޑުމެން ހަގީގަތުގަ ހާސިލް ކުރަން ބޭނުންވާ މައިގަނޑު އެއް މަޤްޞަދަކީ، އަޅުގަނޑުމެން ސަރުކާރާ އަދި މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތަކަށް ވަކާލާތު ކުރާ މި ލާބަޔާ މަންފާއަށް މަސައްކަތް ކުރާ އެންޖީއޯތަކާ މެދު މި އޮންނަ ގުޅުން އިތުރަށް ހަރުދަނާ ކުރުން. މި ކާނިވަލް ވެގެން ދާނެ އަޅުގަނޑުމެންގެ މި ސަރުކާރު އަދި އެކި ޖަމިއްޔާ ޖަމާއަތްތަކާ މެދު މި އޮންނަ ގުޅުން ހަރުދަނާ ވެގެން އެއްކޮށް މި ބައިވެރިވުން ހިމެނޭ ގޮތަށް ބޭއްވޭ ކާނިވަލަކަށް. މީގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ ފާހަގަކުރެއްވި ފަދައިން މި ކާނިވަލް އަޅުގަނޑުމެން ސެންޓަރ މި ކުރަނީ ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންނަށް. މި ކާނިވަލްގެ ހަރަކާތްތައް ވެސް ރޭވިފަ މިވަނީ ހަމަ އެފަދައިން. މިގޮތުން މި ފެބްރުއަރީ މަހުގެ 15، 16 ދެ ދުވަހުގަ ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ ހަވީރުގެ ހަރަކާތްތައް ބޮޑަށް އަމާޒު މި ކުރެވެނީ ކުޑަކުދިންނަށް. މި ރޭގަނޑުގެ ހަރަކާތްތައް ކުރިއަށް މި ރާވާލެވިފަ މިވަނީ ބޮޑަށް ޒުވާނުންނަށް އަމާޒުކޮށްގެން މުނިފޫހިފިލުވުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާ ގޮތަށް. ދެން މި ކާނިވަލްގެ ތެރެއިން މައުރަޒެއް ކުރިއަށް އެބަ ގެންދެވޭ. ސްޓޭޓް މިނިސްޓަރސް ފާހަގަކުރެއްވި ގޮތަށް ރިވެލި ބްރޭންޑްގެ ދަށުން މިހާތަނަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަމުން މި ދިޔަ ހަރަކާތްތަކަކީ އެ ކުދިންގެ މި ހުނަރުވެރިކަން ދައްކާލުމާ، މަސައްކަތްތެރިކަން ދައްކާލުމަށް މި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިޔަ. އެހެން ނަމަވެސް މިކަން ފުޅާކޮށް ގެންދިޔުމުގެ މަގްސަދުގަ އަޅުގަނޑުމެން ރިވެލި ކާނިވަލްގަ މި އިތުރަށް މީގެ އިތުރުން ސްޓޭޖް ޕަރފޯމެންސަސްތައް ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ފަރާތުން ދައްކާލުމުގެ ހަރަކާތްތަކާ އަދި މި އެކި ބާވަތުގެ މައުލޫމާތު ފޯރުކޮށްދެއްވާ ފަރާތްތައް ހިމެނޭހެން އިންފޮމޭޝަން ޑެސްކްސް ބަހައްޓައިގެން ކާނިވަލް މެދުވެރިކޮށް އެއް ތަނަކުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ގިނަ ބޭނުންތެރި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ހަރަކާތްތައް އެބަ ކުރިއަށް ގެންދެވޭ. ހަމަ މިއާއެކު މި ވަޒީފާގެ ފުރުސަތުތަކަށް މިވަގުތު ހުޅުވާލެވިފައިވާ މި އެކި ދާއިރާތަކުން އަޅުގަނޑުމެން ކާނިވަލަށް ބައިވެރިވާން ފުރުސަތު ހުޅުވާލިއިރުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ ޝައުގުވެރިކަން ފާޅުކުރެއްވި. އެގޮތުން މި ވަޒީފާގެ ދާއިރާގެ އެކި ވަޒީފާތަކަށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހުޅުވާލެއްވުމަށް މި ވަރަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ރިވެލި ކާނިވަލް މެދުވެރިކޮށް އެބަ ފޯރުކޮށްދެން ޕްލެޓްފޯމެއް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެ ދާއިރާތަކުން ވަޒީފާތަކާ ގުޅުންހުރި މައުލޫމާތު ފޯރުކޮށްދިނުމަށް. އެއީވެސް ވަރަށް ހަމަ މުހިންމު މަގްސަދެއް. އަޅުގަނޑު އޭގެ އިތުރުން އަޅުމެން މި އެއް ތަނަކުން އެ ފަރާތްތަކުގެ ހުނަރު އަޅުމެން އާންމުކޮށް ވަރަށް ހުނަރުވެރި ފަރާތްތައް، ވަރަށް ހުނަރުވެރި ކުދިން އެބަ ތިބި އިނގޭތޯ. އެހެންމަ ހާއްސަކޮށް އެ ފަރާތްތަކުން ތައްޔާރުކޮށްފަ ހުރި ހަމަ އަޅުގަނޑު އެ ފަރާތްތަކުގެ ހާއްސަކޮށް މި އެއީވެސް ޤާބިލް ބައެއްކަމަށް އަޅުގަނޑުމެންގެ ތެރޭގަސް ފާހަގަ ފުރުސަތު އޮތްކަމަށް މިކަންތައް ވަރަށް ބޮޑަށް ފެނިގެންދާނެ. ދެން ރިފްޤާ ފާހަގަކުރި ގޮތަށް އަޅުމެން ވަރަށް ބޮޑަށް އަމާޒުކުރާ އެއް ދާއިރާ އެއީ ވަޒީފާ. ހާއްސަކޮށް އެ ވަރަށް ގިނަ ޒުވާނުންތަކެއް އަޅުމެން މި އަމާޒުކުރާ ގިންތީގަ އެބަތިބި ވަޒީފާ ބޭނުންވެފަ. ވަޒީފާއޭ މިދެންނެވީކީ ކޮންމެ ވަކި ތާކަށް ގޮސް ވަކި ގޮނޑިއެއްގަ އިނދެ ކުރުމެއް ނޫން. އެބޭފުޅުންގެ މަސައްކަތުން އާމްދަނީ ހޯދޭނެ ކަހަލަ. އަޅުގަނޑު ބެލިބެލުމުން ވަރަށް ގިނަ މުޖުތަމަޢުގަ އެބަހުރި ކުންފުނިތަކާ އެކި އެކި ފަރާތްތަކުން ވަޒީފާ ފޯރުކޮށްދޭން ބޭނުންފުޅުވާ. އެހެންމަ އަޅުގަނޑު މި ކާނިވަލް މެދުވެރިކޮށް އެބޭފުޅުންނަށް އެބަ ފުރުސަތު ހުޅުވާލަން. އެތަންތާގަ ހަމަ ވަގުތުން މައުލޫމާތު ދީ، ވަޒީފާއަށް މީހުން ނެގުމާ، އެބޭފުޅުންގެ މައުލޫމާތު އެއްކޮށްގެން ހުރި ވަޒީފާތަކަށް އެ ފުރުސަތު ހުޅުވާލުން. އެހެންމަ ރިވެލި ކާނިވަލްގެ އެއްކަމަކަށް ވެގެންދާނެ ހަމަ މި ފަރާތްތަކުގެ ހުނަރު ދައްކާލުން، އެއްކަމަކަށް އަނެއްކާ އާމްދަނީ ހޯދަން ފުރުސަތު ލިބޭނެ ފަރާތްތަކަށް. ދެން އޭގެ އިތުރުން ވަޒީފާގެ ފުރުސަތު. ދެން އޭގެ އިތުރުން ހަމަ އެންޖީއޯތަކުން ވެސް ވަރަށް މި ކުރާ މަސައްކަތްތަކުގެ އެބޭފުޅުން އެ ކުރައްވާ މަސައްކަތްތަކާ ހާއްސަކޮށް އާއިލާތަކަށް އެބޭފުޅުން އެ ފޯރުކޮށްދެއްވާ އެކި އެކި ކަންތައްތައް ހަމަ މި އަނެއް ކާނިވަލް މެދުވެރިކޮށް އަނެއް ލިބިގެންދާނެ. އަދި ދެން މި ފާހަގަކުރައްވައިފި މި މަހުގެ 15 އަދި 16 ވަނަ ދުވަހު މި ކާނިވާ މި އޮންނަނީ. ދެން ހިތަށް މި ކޮން ތާކުތޯ މި ކާނިވާ މި އޮންނަނީ؟ ކާނިވަލް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން މިހާރު ހަމަޖެހިފަ މިވަނީ ހުޅުމާލެ ސެންޓްރަލް ޕާކުގަ. ދެން ކާނިވަލް ގެންދިއުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ ފަރާތުން އަޅުގަނޑުމެންގެ އޮފިޝަލް ޕާޓްނަރ. ދެން މި މައިގަނޑު ގޮތެއްގަ މި ސެންޓްރަލް ޕާކުގަ ކާނިވަލް ކުރިއަށް ގެންދެވޭތީ މި އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން މި އެތަނުގެ މި ފަރުމާކުރެވިފައިވާ ގޮތުން މި އެކްސެސިބިލިޓީ އެންޝޯ ކުރުމަށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މިގޮތުން ވީލްޗެއާ އެކްސެސް ޕޮއިންޓްސްތައް ކަނޑައެޅުމާ، ދެން އަޅުގަނޑުމެން އޭގެ އިތުރުން މި ކާނިވަލް ތެރެއިން އެކްސެސިބިލިޓީ ހެލްޕްގެ ގޮތުގަ ބޭފުޅުން ކަނޑައަޅުއްވައިގެން އެ ކާނިވަލަށް އަންނަ ފަރާތްތަކަށް އެ އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ގޮތެއް އެބަ ހާސިލްވެގެންދޭ. ދެން މި ކާނިވަލް ކުރިއަށް ގެންދެވޭ ދެ ދަންފަޅީގަ މި ހަވީރު ވަގުތުގަ ކުރިއަށް ގެންދެވެނީ މައިގަނޑު ގޮތެއްގަ މި އެކްޓިވިޓީސްތައް، ގޭމްސް އެންޑް އެކްޓިވިޓީސް. ގޭމްސް އެންޑް އެކްޓިވިޓީސްގަ ބޮޑަށް ހަރަކާތްތެރި މިލައްވަނީ މި ސްކޫލްތަކުން. އެހެންމަ ސްކޫލްތަކުގަ ގެންދަވާ ހަރަކާތްތަކުގެ ތެރެއިން ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މި އިންކްލޫސިވިޓީ މި ބޮޑަށް ޕްރޮމޯޓް ކުރުވުމަށް އެ ހަރަކާތްތައް ރޭވިފަވާކަން. ދެން އެއީވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ކާނިވަލް ހާއްސަވެގެންދާ ސަބަބެއް. ކާނިވަލްގަ މިހިރަ ހަރަކާތްތަކުގެ ތެރެއިން ހުރިހާ ހަރަކާތަކީ ވެސް އިންކްލޫސިވިޓީ ބޮޑަށް ފެންނާނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ހަރަކާތްތައް. އަޅުގަނޑު ހީވަނީ އެ ރިފްޤާ ފާހަގަކުރެއްވީތީ ކުރިން އަނެއްހެން ކުރެއްވި ސުވާލަށް ހާއްސަކޮށްގެން މި ހާއްސަ ކަމަކީ ކޮބާ ހެއްޔޭ މި ކާނިވަލްގެ. އެއްކަމަކަށް މިއަންނަނީ ހަމަ އަޅުގަނޑުމެންގެ އާއްމުންނަށް ހުޅުވާލެވޭ ހުރިހާ ހަރަކާތެއްގަވެސް ހުރިހާ ގިންތިއަކަށް ބައިވެރިވޭ ގޮތަށް ރޭވުން. އެއީ އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނާފަ އޮންނަ އެއްކަންތައް. ދެން ހަމަ ވީލްޗެއާގަ އުޅުއްވާ ބޭފުޅުންނަށް ހަމަ ފިޒިކަލް އެކްސެސިބިލިޓީ ހުރިހާ ދިމާލަކަށް ވެސް ދެވޭނެ ގޮތަށް. ދެން އަޅުމެންގެ މި ބައިވެރިވެފަ ގާތްގަނޑަކަށް ޖުމްލަ 61 ފަރާތަކުން އެބަ ސްޓޯލް އެކި ކަންތައްތަކު އެބަ ތަމްސީލް ކުރައްވާ. އޭގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ސްކޫލްތައް އެބަ ތަމްސީލް ކުރައްވާ. ދެން އޭގެ އިތުރުން އެންޖީއޯސް، ދެން އޭގެ އިތުރުން ވެސް ވަޒީފާ ދެއްވާ އެކި އެކި ފަރާތްތައް. ދެން އަޅުމެންގެ ވަކިވަކި ފަރުދުން ވެސް އެބަހުރި ސްޓޯލް ނަންގަވާފަ. ދެން އޭގެ އިތުރުން އަޅުމެން ހަމަ އާއިލާތަކަށް މި ދިމާ ބައެއްކަހަލަ މައުލޫމާތު ހޯދުމަށް ކަންބޮޑުވުމަށް އަބަދުވެސް ވާހަކަ ދައްކާލާ އެތަނަށް ގޮސް މައުލޫމާތު ހޯދާ، އެ ބޭފުޅުންގެ ހުރި އުދާސްތައް ހިއްސާކޮށްލަން ބޭނުންވާ ފަރާތްތަކެއް އެތާގަ އަޅުމެންގެ ތިބޭނީ ކާނިވަލްގަ އަބަދުވެސް. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކާނިވަލްގަ ވަރަށް ބޮޑަށް ހާއްސަކޮށް ޕޮލިސް، އެމްއެންޑީއެފްގެ އެހީތެރިކަމާއެކު އަޅުމެން ވަރަށް ބޮޑަށް އަނެއް ހާއްސަކޮށް މި ކުޑަކުދިންނަށް ހަމަ ވަރަށް ގަޔާވާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ރާވާފަ އެބަހުރި ހާއްސަކޮށް ހަވީރު ގަޑީގަ. އެހެންވީމަ މަޖާ އެކުވެރި މާހައުލެއްގަ އާއިލާއެކު ހޭދަ ކޮށްލާފަ ބޭނުންވާ މައުލޫމާތާ ބައެއް ފުރުސަތުތައް ހޯދައިގެން، އަދި އޭގެ އިތުރުން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ވަރަށް ހުނަރުވެރި ފަރާތްތަކުގެ އެ ބޭފުޅުން ތައްޔާރުކޮށްފަ ހުރި ބައެއް ކަހަލަ ތަކެތި ބައްލަވައިގަތުމުގެ ފުރުސަތު ވެސް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު މި ކާނިވަލް ވަރަށް ބޮޑަށް ތަފާތު އެކި ރަހަތަކާއެކު އަޅުމެންނަށް ރޭވިގެން މިދަނީ. އާދެ. ދެން ތި ފާހަގަކުރެއްވި ގޮތުން ހަމަ މި އަޅުގަނޑަށް ސިފަކުރެވެނީ މި އާއިލާޔާ އެކީގަ ހަމަ ވަޑައިގެން އާއިލީ ހަވީރެއްގެ ގޮތުގަ ވެސް ދެން ހަފްތާ ބަންދުގަ ދެތޯ މި އޮންނަނީ ވެސް ހަމަ މި ހުރިހާ ފަރާތްތަކަށް ވެސް ޒިޔާރަތް ކުރެވޭނެ ފަދަ ކާނިވަލަކަށް ވެގެން ދާނެ ކަމަށް. ދެން ފާހަގަކުރައްވައިފި މި ކާނިވަލާ އެކީގަ މި މައުރަޒެއް ވެސް ކުރިއަށް ގެންދަވާ ކަމަށް. މައުރަޒްގެ ތެރޭގަ މި ކޮންކޮން ތަކެއްޗެއްތޯ މި ހުންނާނީ؟ މައުރަޒެއް ފާހަގަކޮށްލައި ވަރަށް ބޮޑަށް އަޅުގަނޑު މިދަނީ އެއީ އެކަލަ ކުރީގަ އަޅުމެން ގެންދިޔައިރު އެކަ ވަނަ ހޮވުމުގެ ބައެއް ދޭކަށް މީގަ ވަނަ ހޮވުމެއް ނޯންނާނެ. ދެން ބޮޑަށް އެ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް އިޚްތިޔާރު ކުރެއްވުން އޮންނާނެ އެ ބޭފުޅަކު އެންމެ ގަޔާވާ. އެ ދެން މީގަ ވާނީ އަޅުގަނޑުގެ ސްޓޯލްތައް ނަންގަވާފަ ހުރި ބޭފުޅުން ވަރަށް ކުރިއްސުރެ ތައްޔާރު ކުރަމުން މިދަނީ ސްކޫލަކަށް ވިޔަސް އަނެއް އަމިއްލަ ޖަމްޢިއްޔާއަކަށް ވިޔަސް. އެ ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ ތަކެތި އަނެއް އާއްމުންނަށް ދައްކާލުމާ އަނެއް އެ ބޭފުޅުންނަށް ވިއްކުމުގެ ފުރުސަތު މި އޮންނަނީ. ދެން ކުރީގަ ބައެއް އަނެއް ފާއިތުވި ބައެއް އަހަރުތައް އަނެއް ރިވެލި މައުރަޒް ގޮތަށް އަތްތެރި މަސައްކަތު ގޮސް ހުރި އެގޮތަކަށް ނޫން އަޅުމެން ވަނަ ހޮވާ ގޮތަކަށް ނޫން މި ފަހަރު ރާވާފަ މިއޮތީ. ހުރިހާ އެންމެންވެސް ބައިވެރިވެ އެ ބޭފުޅުންގެ ހުނަރު ދެއްކޭ ގޮތަށް ރާވާފަ މިއޮތީ. ދެން މީގަ އަނެއް އަޅުމެންނަށް މިކަން ކުރުމުގަ އަނެއް ވަރަށް ގިނަ ސްޓޭކްހޯލްޑަރސްގެ އަނެއް ޚިޔާލު ލިބުނު ރިފްގާ ފާހަގަކުރެއްވި ގޮތަށް. ދެން އެ ބޭފުޅުން ފާހަގަކުރެއްވި ގޮތުގަ ބޮޑަށް އަނެއް ގިނަ ފަރާތްތަކަށް ބައިވެރިވޭނީ މިދެންނެވި ކަހަލަ ގޮތަކަށް ރާވާފަ އޮތީމަ ކަމަށް އަޅުމެން ފާހަގަކޮށްފަ ހުރީ. ދެން އެހެންވީމަ މިދެންނެވި ގޮތަށް ކަންތައްތައް ރާވާފަ މިދެންނެވި ބައިތޭގެ ހިމެނުނީ ހާއްސަކޮށް އަޅުމެންނަށް އެންމެ ފުރަތަމަ ކާނިވަލް ބޭއްވުމުގަ އަޅުމެންނަށް އެ ބޭއްވުނު ބައްދަލުވުމުގެ ތެރެއިން އަޅުމެންނަށް އައި ޚިޔާލުތަކުން. ދެން ވަރަށް ބޮޑަށް ވަޒީފާއީ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ހާއްސަކޮށް މިނިސްޓަރ އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރަށް ވަރަށް ބޮޑަށް ވަޒީފާގެ ފުރުސަތުތައް ދިނުން އެއީ ވަރަށް ބޮޑަށް ބޭނުންވެގެން އެކަމުގެ މަސައްކަތް އެބަ ކުރައްވާ. އެހެން ވަރަށް ބޮޑަށް އަޅުން ބޭނުންވަނީ އެ ހުނަރު ދެއްކުމާ، ވަޒީފާއަށް މަގުފަހިކުރުމާ، ހާއްސަކޮށް މި ކާނިވަލްގެ ޒަރީއާއިން ވަރަށް ގިނަ ފަރާތްތަކަށް އާމްދަނީ ހޯދޭނެ ފުރުސަތުތަކެއް ފެނިގެން ދިޔުން، ތަފާތު އެކި ހުނަރު ހުރި ފަރާތްތައް އަޅުމެންނަށް ފާހަގަވެގެން ދިޔުން. އާދެ. ދެން މި ފާހަގަކުރައްވައިފި މި ބައެއް އެންޖީއޯތަކުން ވެސް ހަމަ މި ކާނިވަލްގަ ބައިވެރިވާ ކަމަށް. ކިހާ އަދަދެއްގެ އެންޖީއޯތަކުންތޯ މި ބައިވެރިވަނީ؟ އަދި މައިގަނޑު ގޮތެއްގަ އެ ފަރާތްތަކުގެ ދައުރަކީ ކޮބާތޯ މި ކާނިވަލުގަ؟ އެންޖީއޯތަކުން މި ބައިވެރިވެފަވަނީ ގާތްގަނޑަކަށް ނުވަ ފަރާތެއް. މި ފަރާތްތަކުން ހަމަ މި މައުރަޒްގަ ވެސް އެބަ ހަރަކާތްތެރިވޭ. މީގެ އިތުރުން މި ހަވީރުގަޑީ ގެންދެވޭ އެކްޓިވިޓީސްތަކުގަ ވެސް އެބޭފުޅުންގެ ދައުރު ވަރަށް ފުރިހަމަ. ދެން އަޅުގަނޑުމެންގެ މި ކާނިވަލް ރޭވުމުގަ އިންތިޒާމްތަކުގަ ހަމަ ހުރިހާ ގޮތަކުން ވެސް އެބޭފުޅުންގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ހަމަ ލިބެމުންދަނީ. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އަޅުގަނޑުމެންގެ މި ބައިވެރިވާ ޖަމްޢިއްޔާތަކުގަ ވަކިވަކި އެބޭފުޅުން ކުރައްވާ ކަންތައްތަކެއް އެބަހުރި ފާހަގަކޮށްފަ ދެއްތޯ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ދުވަސްވީ، 25 އަހަރު ވެފަ ހުރި އެންޖީއޯސް ވެސް އަޅުގަނޑުމެން ތެރޭގަ އެބަ އުޅޭ. ދެން އޭގެ އިތުރުން އަނެއް ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚިދުމަތް ދިނުމަށް އަނެއް ރަޖިސްޓްރީ ކޮށްފަ ހުރި ވަރަށް ގިނަ އަނެއް ޖަމްޢިއްޔާތައް މީގަ އެބަ ބައިވެރިވޭ. ދެން އެބޭފުޅުން އެބަހުރި ހަމަ ޚާއްޞަ ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރަން މުޖުތަމަޢުގަ އެބޭފުޅުން މަސައްކަތް ކުރައްވާ. މިސާލަކަށް ވަކި ކަހަލަ ގިންތިއަކަށް މަސައްކަތް ކުރައްވާ. މިސާލަކަށް ބަލަންޏާ އޯޓިޒަމް ކަހަލަ އަނެއް މިދެންނެވި ކެއާ ސޮސައިޓީ ކަހަލަ ތަންތަން ވެއްޖެއްޔާ ވަރަށް ބޮޑަށް ނުކުޅެދުންތެރިކަން ވަރަށް ފުޅާކޮށް އެބޭފުޅުން މި ނަންގަވަނީ. އަޅުގަނޑުމެން ބޮޑަށް މި ކާނިވަލްގެ އެބޭފުޅުންނަށް ހަމަ ފުރުސަތު ދީފަ އޮންނާނެ އެބޭފުޅުންގެ މުޅި މަސައްކަތް ކާނިވަލް ތެރެއިން ދެއްކޭ ގޮތަށް، އެބޭފުޅުން އެ ދެއްވާ ޚިދުމަތްތައް، އެބޭފުޅުން ބޮޑަށް މި އެކި އެކި އާއިލާތަކަށް ނޫނީ އެބޭފުޅުން މި އަނެއް މެސެޖު ރައްދު ކުރަން ބޭނުންވާ އެކި އެކި ފަރާތްތަކަށް މި ކާނިވަލް މެދުވެރިކޮށްގެން އެބޭފުޅުންގެ މަސައްކަތާ، ހާއްސަކޮށް ކުރައްވާ މަސައްކަތާ އެބޭފުޅުން މުޖުތަމަޢަށް ދޭން ބޭނުންވާ މެސެޖް. ދެން ޕްލަސް އޭގެ އިތުރުން ހަމަ ހާއްސަކޮށް އެބޭފުޅުން އެ ޚިދުމަތްތައް އެ ޖަމްޢިއްޔާތަކުން އެ ދެއްވާ އެ މަސައްކަތްތައް މި ކާނިވަލް ތެރެއިން ފެނިގެން ދާ ގޮތަށް. ދެން އަޅުމެންނަށް ގާތްގަނޑަކަށް މި އެއްމަސް ދުވަސް މިވީ އަޅުމެން ގާތްގަނޑަކަށް މިއަށް ތައްޔާރުވަމުން އަނެއް މި ދެންނެވި ފަރާތްތަކާއެކު އަންނަތަން. ދެން އަޅުމެންނަށް އެ އަދަދަށް އެކި އެކި ޖަމްޢިއްޔާތަކުން އެއްބާރުލުން ލިބުން ވެސް އަޅުމެންނަށް މީގެ އަނެއް ވަރަށް ބޮޑަށް ހަމަ މީގެ ކާމިޔާބީއެއް ކަމަށް އަޅުމެން ދެކެނީ. އެހެންމަ މައިގަނޑު ގޮތެއްގަ ގާނޫނު ތަންފީޒު ކުރުމުގަ އަޅުމެން ގާނޫނު 8/2010 ތަންފީޒު ކުރުމުގަ އަޅުމެން މުޖުތަމަޢު މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކެއް މި ބުރާސްފަތި އަދި ހުކުރު ދުވަހު އަޅުމެންނަށް މި ކާނިވަލް ތެރެއިން ފެނިގެން ދާނެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންގެ މަސައްކަތް ތަންފީޒު ކުރުމުގެ މަސައްކަތަށް ހާއްސަކޮށް މި ޚިދުމަތް ދިނުމުގަ މިހިރަ ގޮންޖެހުންތަކާ އެ ވާހަކަތައް އަޅުމެންނަށް ދެކެވި، އެއަށްވެސް ހައްލުތަކެއް އިރާދަކުރެއްވިޔާ ހޯދިގެން ދާނެ ކަމަށް. ދެން އަޅުމެން ހީނުކުރާހާ ގިނަ ފަރާތްތަކުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހަމަ ޚިދުމަތް ދިނުމުގަ ރާއްޖޭގަ އެބަ އުޅުއްވާ. ދެން އެބޭފުޅުން ވަރަށް ހަމަ އަނެއް ހެޔޮ ހިތުން މިދެންނެވި ކުރައްވާ ކަމެއް ގޮތަށް މި ކުރައްވަނީ. ހަމަ އިނގިރޭސި ބަހުން ދަންޏާ ވަރަށް ޕެޝަނޭޓް އެބޭފުޅުން އަސް. އެހެންވީމަ އަޅުމެންނަށް މި ކާނިވަލް ތެރެއިން ފާހަގަވީ ބޮޑަށް ރޭވުމުގެ ހުރިހާ ކަމެއްގެ ވަރަށް އެބޭފުޅުން މިދެންނެވި އެއަށް ގަޔާވެގެން މިކަން ކުރައްވާތަން. އެހެންވީމަ އަޅުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އެއީ. އަޅުގަނޑުމެންގެ ހާއްސަކޮށް މި ސިޔާސަތު ތަންފީޒު ކުރުމަށް މިހާ ގިނަ ފަރާތްތަކެއް އަޅުގަނޑުމެންނަށް މިދެންނެވި މި ދަތުރުގަ ބައިވެރިވެގެން ތިބިކަމުގެ އިހްސާސް ކުރެވޭ ކަން ވެސް އެއީ. އާދެ. ދެން މި ފާހަގަކުރައްވާފަ މި ކާނިވާގެ ތެރެއިން ހަމަ މި އެކި އެކި މި މައުލޫމާތު ދިނުމުގެ މި ސެޝަންތަކެއް ވެސް ކުރިއަށް ދާނެ ކަމަށް. ކޮންކޮން ދާއިރާތަކުންތޯ މި މައުލޫމާތު ލިބިގެން ދާނީ؟ އަދި މި ކާނިވަލަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އާއްމުންނަށް މި މައުލޫމާތު ހޯދުމަށްޓަކާ ކިހިނެއްތޯ މި އަމަލު ކުރަން މި ޖެހެނީ؟ މި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ހަމަޖައްސާފަ މިވަނީ މި އިންފޮމޭޝަން ޑެސްކް ޒަރީއާއިން. އެހެންވީމަ މިސާލަކަށް ދަންނަވާނަމަ، މި ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީއަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަރަށް ބައިވަރު ހިދުމަތް ފޯރުކޮށްދެއްވާ ފަރާތެއް. އެހެންވީމަ މި ފަރާތުގެ ޑެސްކުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ލިބިގެން ދާނެ ވަރަށް މުހިއްމު މައުލޫމާތު. އެ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ އިންތިޒާމްތައް އަޅުގަނޑުމެން ހަމަޖައްސާފަ މިވާ ގޮތަކީ މި އެބޭފުޅުންނަށް ވެސް އެ ޑެސްކުގަ މި ފަސޭހަކަމާ އެކު އެ ވަން އޮން ވަން ގޮތަށް މައުލޫމާތު ނެގޭނެ ގޮތަށް. މިސާލަކަށް މި އަޅުގަނޑުމެން ސްޕޭސް އެލޮކޭޓް ކުރިއިރުގަ ހަމަ ވަރަށް ބޮޑަށް މި ރިއާޔަތް ކުރިން އެ ވީލްޗެއާގަ އިންނަވާ ބޭފުޅަކަށް މި ސްޓޯލް ތެރޭގަ މަޑު ކުރައްވައިގެން މައުލޫމާތު ހޯއްދެވޭނެ އިންތިޒާމް ހަމަޖެހޭނެ ގޮތަށް. ހަމަ އެއާއެކު މި ވަޒީފާގެ ފުރުސަތުތަކާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ މި ކާނިވަލްގަ ބައިވެރިވެވަޑައިގަންނަވާ އެބަ ތިން ރިސޯޓަކުން އިނގޭތޯ. މި ތިން ރިސޯޓުން ވެސް ހަމަ އަޅުގަނޑުމެން މި ދެކެވުނު ވާހަކަތަކުން ފާހަގަކުރައްވާ އެ ބޭފުޅުން މައުލޫމާތު ފޯރުކޮށްދެއްވާ އިރުގަ ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރެވޭނެ ކަމަށް މި ވަޒީފާގެ މާހައުލުގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ރިސޯޓްތަކުން ކޭޓަރ ކުރައްވާނީ ކިހިނެއްކަން. އެހެންވީމަ އެ މައުލޫމާތު ފޯރުކޮށްދެއްވުމުގެ އެ ބޭފުޅުން ހަމަ މި ރިސޯޓުގަ ވަޒީފާ އަދާ ކުރައްވާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މި އެހީތެރިކަން ވެސް އެބަ ހޯއްދަވާ. އެ ބޭފުޅުން ވެސް ސްޓޯލްތަކުގަ ހަރަކާތްތެރިވާނެ. އަޅުގަނޑު އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މުޅި ކާނިވަލްގަސް ރާވާފަ އޮންނާނެ ހާއްސަކޮށް ދެން މިހާރު މި އަނެއް ޓެކްނޮލޮޖީގެ ޒަމާން ދެއްތޯ. ކިއުއާރް ކޯޑެއްގެ ޒަރީއާއިން އަޅުގަނޑުމެންގެ ހުރިހާ ސްޓޯލްތައް އިރާދަކުރެއްވިޔާ ހަމަ ފެނިގެން ދާނެ ކާނިވަލަށް ވަންނައިރުގަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ބޮޑަށް އެކި ސްޓޯލްތައް މައުލޫމާތު ދޭ ސްޓޯލްތަކާ އެކި އެކި ތަކެތި ވިއްކުނު ހުނަރު ދައްކާ އަނެއްހެން މި ސްޓޯލްތައް އަޅުގަނޑުމެން ވަކިކޮށްލާފަ އޮންނާނެ. ދެން އޭގެ ސްޓޭޖް ހަރަކާތްތައް އެބަ ދޭ. ދެން އެއްކަމަކަށް މިވަނީ އަނެއް އަޅުގަނޑުމެންގެ ޚިދުމަތް ހާއްސަކޮށް އަޅުގަނޑުމެން މިނިސްޓްރީގެ ހަމަ އަނެއް އަޅުގަނޑުމެން މިނިސްޓްރީން މި ދޭ ޚިދުމަތްތަކާ އަޅުގަނޑުމެން ބައެއް ޚިދުމަތްތަކަށް އެދޭ ގޮތަށް ހާއްސަކޮށް މި ކާނިވަލްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޚިދުމަތަށް އެދެވޭނެ. މިސާލަކަށް ފާހަގަކުރެއްވި ގޮތަށް މި އެންސްޕާއާ ގުޅުން ހުރި ކަމެއްގަ ވިޔަސް އެބޭފުޅުން އެންސްޕާގެ ޑެސްކަށް ވަޑައިގަތީމަ އެބޭފުޅުން ފޯމް ފުރުމާ އެ ދިމާވާ ކަންތައްތަކުގެ މައުލޫމާތު އެބޭފުޅުންނަށް މި ހިއްސާކޮށްދީ އެކަމަށް މަގުފަހިވެގެން ދާނެ. ދެން އަޅުގަނޑު އަނެއް ކަމަކަށް ފާހަގަކޮށްފަ އޮންނާނެ ވަރަށް ބޮޑަށް މި ދެވޭ މައުލޫމާތަކީ މިސާލަކަށް ބައެއް ފަރާތްތަކުން ރާވާފަ އެބަހުރި އެބޭފުޅުން އެދޭ ޚިދުމަތްތަކުގެ ލައިވް މިދެންނެވި ވަގުތުން އެ ޚިދުމަތްތައް ތަޖުރިބާ ކުރެވޭ ގޮތަށް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތަފާތު އެކި އެކި ޚިދުމަތްތައް އެބަ ބޭނުންވޭ. އާންމު ފަރާތްތައް އެއްކޮށް އުޅެން ބޭނުން ބައެއް ފަރާތްތައް އެބަ ބޭނުންވޭ ވީލްޗެއާ. އަނެއް ބައި ފަރާތްތައް އެބަ ބޭނުންވޭ ހާއްސަ އެހެން ކަހަލަ އެނދެއް ނަމަވެސް، ގޮނޑިއެއް ނަމަވެސް. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ މިހާރު ސްޓޯލްތައް ރޭވިފަ ހުރި ގޮތުން ވެއްޖެއްޔާ ތަފާތު އެކި ޚިދުމަތްތައް އެ ބޭނުން ކުރާ ގޮތާ، އޭގެ އެންމެ ރަނގަޅަށް ބޭނުން ކުރާނެ ގޮތާ މި އެއްޗިސް އެބަ ބޭނުން، އަނެއް މައުލޫމާތު ދެވެމުން އެބަދޭ. ދެން ބައެއް ކަހަލަ އަޅުގަނޑުމެންގެ ޚިދުމަތްތައް ސީދާ ޚިދުމަތް، ޑިރެކްޓް ސަރވިސް ދެއްވާ ފަރާތްތަކުގެ ޚިދުމަތްތަކަށް ވަގުތުން އެދެވޭނެ އެންޖީއޯސްތަކުގެ. ދެން އޭގެ އިތުރުން ކުދިންގެ ހަމަ ސީދާ ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އެ ކުދިންގެ ހަމަ އަނެއް މި ވަގުތުން އެ ކުދިންގެ ހުނަރު ދައްކާލުން ވެސް ބައެއް ސްޓޯލްތަކުން. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި މުޅި ކާނިވަލް ރޭވިފަ އިން ގޮތުން ވެއްޖިޔާ އަޅުގަނޑަށް ހީވަނީ އެއް ތަނަކުން ވަރަށް ގިނަ ކަންތައްތަކެއް އާންމުންނަށް ވެސް އަޅުގަނޑުމެން މި ނިސްބަތްކުރާ ގިންތީގެ ފަރާތްތަކަށް ވެސް އާއިލާތަކަށް ވެސް ލިބިގެން ދާނެ. އާދެ. ދެން މި ފާހަގަކުރައްވާފައި މި ކާނިވަލްގެ ތެރެއިން ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ހަމަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ މި ކަންތައްތައް ކުރިއަށް ދާނެކަން. ދެން މި ވަގުތު ހަމަ މި ޓީވީ ބައްލަވަން އިނދެދާނެ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް ނުވަތަ އެ ފަރާތެއްގެ އާއިލާގެ މެމްބަރެއް. އެހެންވެއްޖެޔާމު ފަހަރެއްގަ އެ ފަރާތުގެ ހިތުގަ ސުވާލު އުފެދިދާނެ ކިހިނެއްތޯ މި ކާނިވަލަށް ދާއިރުގަ މި ތައްޔާރުވެގެން ދާންވީ މިސާލަކަށް ވަޒީފާ ހޯދަން ބޭނުން ކަމުގަ ވެއްޖެޔާމު. ދެން މި ކާނިވަލަށް ފަހުގަ އެ ފަރާތްތަކަށް ފަރާތްތަކަށް މި ޔަގީންކަން އޮންނާނެތޯ ވަޒީފާގެ ފުރުސަތު ލިބޭނެ؟ ކީކޭތޯ މިކަމާ ދޭތެރޭ ދަންނަވާނީ؟ އެއްކަމަކަށް މިއަންނަނީ ދިވެހިރާއްޖޭގަވެސް ވަޒީފާއަކީ ބައެއް ފަރާތަކަށް އެހާ ފަސޭހައެއް ނޫން ހޯދާކަށް ދެއްތޯ. ދެން އަޅުގަނޑުމެން ގަބޫލުކުރާ އެއް ފަލްސަފާއަކީ އަޅުގަނޑުމެން ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ގިނަ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ތަޖުރިބާއަކީ އެއީ ގިނަ ފަރާތްތަކަކަށް އާމްދަނީ ހޯދާނެ ކޮންމެސް ކަމެއް ކުރެވޭނެޔޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި ދިމާވާ ގިނަ ޒުވާނުން ތެރޭގަވެސް ގާތްގަނޑަކަށް ތިންބައިކުޅަ އެއްބައި ބޭފުޅުންނަކީ ހަމަ އަޅުގަނޑުމެން ގޮތަށް މަސައްކަތް ކުރެވޭނެ ފަރާތްތަކަށް. އެ ފަރާތްތަކަށް ފުރުސަތު ލިބިފަ ނެތި. އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން މިނިސްޓްރީ ހާއްސަކޮށް މި ސަރުކާރުން މަސައްކަތް މި ކުރަނީ، ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކު ސްކޫލުން ނިމިގެން މުޖުތަމަޢަށް ނުކުންނަ އިރުގަ ދެވޭނެ ވަޒީފާތަކާ ކުރެވޭނެ މަސައްކަތްތަކުގެ ޗާޓެއް ފެންނަން ޖެހޭނެ. މިހާރު އަޅުގަނޑުމެންނަކަށް ނެތް އެ ފެންނާކަށް. ކޮންމެސް މީހެއްގެ ހެޔޮކަމުން ނޫނީ ކޮންމެސް ފަރާތެއްގެ ހެޔޮކަމުން ނޫނިއްޔާ އެ ފަރާތެއްގެ ހުރި ގާބިލްކަމުން ވާދަކޮށްގެން މިހާރު މިހިރަ ވަޒީފާތައް މި ހޯދަނީ. އަޅުގަނޑުމެން ކުރިމަގުގަ މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންނަށް މި ދެންނެވި ގޮތަށް ސްކޫލް ނިމިގެން އަޅުގަނޑުމެން ހާއްސަކޮށް ސްކޫލްތަކުގެ ތެރެއިން މި އައިސީޕީގެ ދަށުން ކިޔެވިގެން މި އަންނަ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް ޔަގީންކަމާއެކު އެނގޭނެ މިހިރީއޭ ހުރި ވަޒީފާތަކަކީ. ދެން ތިބޭފުޅުން އަޑުއައްސަވާނެ ދާދި މިދާކަށް ދުވަހު މި ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ ދިނުމުގެ މިހާރު ގަވާއިދު ގެޒެޓް ކުރެވިގެން ހުރިހާ ތަނެއްގަވެސް އެ ފަރާތްތަކަށް ވަޒީފާ ދެންޏާ އަމަލު ކުރެވޭނެ ގޮތް އެއީ. އަޅުގަނޑުމެން ކާނިވަލް ތެރެއިން ހަމައެކަނި މުހިއްމު ކަމެއް ގޮތަށް މި ބަލަނީ ޝައުގުވެރިވާ ފަރާތްތައް. އެއްކަމަކީ އަޅުގަނޑުމެންގެ ހާއްސަކޮށް ވަޒީފާ ހޯދުމުގެ ދަފްތަރަށް އަޅުގަނޑުމެން ފަރާތްތައް ގެންނާނަން. ދެން މިހާރުވެސް ގާތްގަނޑަކަށް 100 ޕްލަސް، 100 ވަރަށް ގިނަ ފަރާތްތައް އަޅުގަނޑުމެންގެ ވަޒީފާ ބޭނުން ވެގެން އަނެއް ނަން ނޯޓް ކޮށްގެން މަސައްކަތް ކުރަމުން އެބަދޭ. ދެން ކާނިވަލްގެ ތެރެއިން މި އަންނަ ތަފާތަކީ ވަޒީފާ ދޭން ބޭނުންވާ ފަރާތްތައް ވެސް ރިފާ ފާހަގަކުރެއްވި ގޮތަށް ބައެއް ރިސޯޓްތައް ނޫނީ ބައެއް އެބަހުރި ބައެއް އެކި އެކި އޮފީސްތަކުން އެބޭފުޅުން އެބަ ހާއްސަކޮށް ބައެއް ވަޒީފާތަކަށް އެބަ އިންޓަވިއުކޮށްގެން ނަންގަވާ. އެހެންވީމަ މިތަނުން ފާހަގަވާ ގޮތުގަ ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ ލިބުމަށް ފުރުސަތު ލިބޭނެ. ދެން ޝައުގުވެރިކަމާއެކު ވަޑައިގަންނަވަން އިނގޭތޯ. ދެން ތައުލީމީ ސެޓްފިކެޓާ ހުނަރާ މި އެއްޗިއްސަކީ އަޅުގަނޑުމެންނަށް ފަހުން ބެލޭނެ އެއްޗެއް. މީގަ މުހިއްމު ކަމަކީ ޝައުގުވެރިކަން. ވަޒީފާއަށް އަމިއްލައަށް ގަބޫލު ކުރަނީ ވަޒީފާ އަދާ ކުރެވޭނެ. ދެން އެ ވަޒީފާ އެ ދެއްވާ ފަރާތްތަކުން ހާއްސަ ގޮތެއްގަ ފާހަގަކުރާނެ އޭގަ ކުރެވޭނެ ކަންތައްތަކާ އެއްޗެހި. ދެން އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ހާއްސަކޮށް މި އަންނަނީ ވަޒީފާއަށް މި އެދިފަހުރި ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް އެކަ ވަޒީފާއަށް ގާބިލްކަމުގެ ކޮންމެސް ވަރެއްގެ ހުނަރު އަންގައިދޭ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. ދެން އޭގެ އިތުރުން މިހާރު ހުރި ވަޒީފާތަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް ގޮއްސިއްޔާ، އެ އޮފީސްތަކުގަ ހާއްސަކޮށް ސީދާ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ބައެއްކަހަލަ ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމާ، ވަޒީފާގެ ދިމާވާ ބައެއްކަހަލަ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. އެހެންވީމަ މި ކާނިވަލްގަ ވަރަށް ބޮޑަށް މި ހާއްސަކޮށް ޝައުގުވެރިވާ ފަރާތްތައް ވެއްޖެ އަޅުގަނޑުމެންނަށް ވަޒީފާ ލިބުމުގެ ފުރުސަތު ވެސް އޮންނާނެ. ނޫނީ އަޅުގަނޑުމެން ކުރިމަގު ލިބެން ހުރި ވަޒީފާތަކަށް ދަފްތަރު ކުރެވިގެން ވެސް ދާނެ. އާދެ. ދެން މި ރިވެލި ކާނިވަލަށް ތައްޔާރުވުމަށްޓަކާ ހަމަ ގައިމުވެސް ތިބޭފުޅުން ވަރަށް ކުރިއާލާ މަސައްކަތް މި ފައްޓަވައިގެން މިހާ ހިސާބަށް މި އާދެވެނީ. ދެން ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ އަދި އެ ކުދިންގެ އާއިލާގެ ފަރާތުން މި ކާނިވާ ބޭއްވުމަށްޓަކާ ތިބޭފުޅުންނަށް ކިހާވަރެއްގެ އެއްބާރުލުމެއް ލިބޭތޯ؟ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކާނިވަލުގަ ބައިވެރިވުމަށް ފުރުސަތު ހުޅުވާލީމަ ވެސް ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އެއާއެކު މި އިތުރު މި ފުރުސަތު އަޅުގަނޑުމެން ފަހުން ހުޅުވާ ވެސް ލީން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ހަމަ ޕޭރެންޓުންގެ ފަރާތުން އެބަ އާދޭ މިހާރު އެ ބޭފުޅުންގެ ކުދިން ތައްޔާރުވަމުންނޭ ދަނީ. އެ ބޭފުޅުން މި ކުދިން ތައްޔާރު ކުރައްވަމުން ގެންދަވާ މި ޕެއިންޓިންގްސްތަކުގެ ފޮޓޯތައް ވެސް އަޅުގަނޑުމެންނާ ޝެއާ އެބަ ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ހަގީގަތުގަ މިކަހަލަ ފުރުސަތަކަށް ވަރަށް ބޮޑަށް ބޭނުން ވެފައޭ ހުރިހާ ބޭފުޅުން ވެސް ތިއްބެވީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮވައިޑް ކޮށްދެނީ އެ ޕްލެޓްފޯމެއް. އަޅުގަނޑުމެން އެކި މުއައްސަސާތަކާ އަދި އެންޖީއޯތަކާ ގުޅިގެން އެ ޕްލެޓްފޯމް ފޯރުކޮށްދެއްވީމަ އެ ބޭފުޅުންގެ ހުނަރު ދައްކާލުން، އެ ބޭފުޅުން ހަމަ ވަރަށް މި ފުރިހަމަ ކަމާ އެކު އެބަ ބޭނުން ހިފާ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އާދެ، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ފުރަތަމަ ޑެޑްލައިން ހަމަވެގެން ފަހުން ވެސް އަޅުގަނޑުމެން އެކަ ވަކިވަކި ފަރުދުންގެ އެ ރިކުއެސްޓްތައް އަންނަން ފެށީމަ، އަޅުގަނޑުމެން ދެވަނަ ފަހަރަށް އިއުލާން ކޮށްގެން އިތުރަށް އަޅުގަނޑުމެންނަށް އެކި އެކި ފަރާތްތައް ލިބިއްޖެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހާއްސަކޮށް ސްކޫލްތަކުން، ބައެއް އާއިލާތަކުން ވަކިވަކި ފަރުދުން ވަރަށް ބޮޑަށް މި ކާނިވަލަށް އެބަ އިންތިޒާރު ކުރައްވާ، ތައްޔާރުވަމުން އެބަ ގެންދަވާ. ވަރަށް ބޮޑު ތަރުހީބެއް މިހާރުވެސް ލިބިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އަޅުގަނޑު މި ގަބޫލު ކުރާ ފަދަ ހަމަ އެ ފެންވަރެއްގެ ކާނިވަލަކަށް ވެގެން ދާނެ ކަމަށް. އާދެ، ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ސުވާލުތަކާއެކީ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. އިންތިޒާރު ކޮށްލައްވާ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު މި ގެނެސްދެނީ ރިވެލި ކާނިވަލާ ގުޅޭގޮތުން. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމަށް ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން ޕްރޮގްރާމްގެ ކުރިން ހަމަ އަޅުމެންނަށް ހަމަ މި ކާނިވަލާ ގުޅޭ ވަރަށް މުހިއްމު ގިނަ މި ވާހަކަތަކެއް ދައްކާލެވިއްޖެ. ދެން މި ދެ ދުވަހަކަށް މި އޮންނަ ކާނިވަލްގަ ހަމަގައިމުވެސް މި ވަރަށް ގިނަ އާއްމުން ޒިޔާރަތް ކުރާނެ. ކޮބާތޯ ތިބޭފުޅުންގެ ފަރާތުން މި ކާނިވަލަށް ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ އަދި އަޅުގަނޑުމެން ހަމަ މި އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ކާނިވަލް މި ބާއްވަނީ މި މާހައުލަކީ ވަރަށް އުފާވެރި މާހައުލަކުން އެކި ކަހަލަ ސަރވިސަސްތަކުގެ މައުލޫމާތުގެ އިތުރުން ހުނަރު ދައްކާލަން ފުރުސަތު ހޯދާދިނުމުގެ ގޮތުން. އެހެންވީމަ މި ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ޓީމްގެ އިތުރުން މި ކާނިވަލްގަ ބައިވެރިވާ ހުރިހާ ފަރާތްތަކެއްވެސް ވަރަށް ލުކް ފޯވަޑް ކުރައްވާނެ އާއްމުން މި ކާނިވަލަށް އަންނާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުގެ މެސެޖަކީ ހުރިހާ ބޭފުޅުން ވެސް މި ކާނިވަލް ބައްލަވާލެއްވުމަށް ވަޑައިގަންނަވާށޭ. ކާނިވަލްގަ ގެންދެވޭ ހަރަކާތްތަކަކީ ހަމަ ވަރަށް މި އިންޓްރެސްޓިން ހަރަކާތްތަކަށް ވެގެން ދާނެ، ވަރަށް ގިނަ މި ކަންތައްތައް ދަސްވެގެން ދާނެ ހަރަކާތްތަކަށް ވެސް ވެގެން ދާނެ. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކާނިވަލްގެ ލަކީ ޑްރޯ މި ގިފްޓްސްތަކެއް އަޅުގަނޑުމެން އެބަ އިއުލާން ކޮށްލަން. އެހެންވީމަ މި އެންޓްރެންސްގަ ރަޖިސްޓްރީވާ ބޭފުޅުންނަށް ކާނިވަލްގެ ލަކީ ޑްރޯގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ އެބަވޭ. ދެން މިއާއެކު އަޅުގަނޑުމެން ކާނިވަލް ބޭއްވުމުގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބެމުން އެބަދޭ. ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ ޕާޓްނަރ އެޗްޑީސީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް ދީލަތި ސްޕޮންސަރޝިޕްގެ އެހީތެރިކަން ވެސް ހަމަ ލިބެމުން އެބަދޭ. ދެން ހުރިހާ ބޭފުޅުންގެ ނަންތައް މިވަގުތު ދަންނަވާ ނުލެވުނަސް ހަމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވި އަދި ސްޕޮންސަރޝިޕް ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އާދެ، އަޅުގަނޑަށް ހީވަނީ މި ކާނިވަލްގެ އެއްކަލަ ޖުމްލަ އަދަދު ސްޓޯލަށް ބަލާއިރު ގާތްގަނޑަކަށް 62. އެހެން އަޅުގަނޑަށް ހީވަނީ އެއީ ވަރަށް ބޮޑު އެއްބާރުލުމެއް އެ ލިބެނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ މި ފަރާތްތަކުން ހަމަ އަޅުގަނޑުމެން މި ކުރާ ގޮތަށް ހަމަ ފަރުދާ ގަނެ ފަރާތްކޮށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން މިހާރުވެސް ދާނެ ދެއްތޯ؟ އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެއީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ހާއްސަކޮށް މި ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ލީޑް ރޯލެއް އަދާކުރަމުންދާއިރު އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރަން ތިބި ފަރާތްތަކެއްގެ ހިޔާން އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބޭ މިދެންނެވި ބޭފުޅުންގެ މަސައްކަތު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވީތީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މިހާރު މި ފެށި ދަތުރުގަ ހާއްސަކޮށް މި ސަރުކާރުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކައިރި ކުރިމަގެއްގަ ހަމަ އަޅުގަނޑުމެންނަށް އަވަސް ނަތީޖާތަކެއް ފެންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވޭ އަސްމީ. އާދެ. ދެން މި ތިބޭފުޅުން ވާނެ ހަމަގައިމުވެސް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އަދި އެ ފަރާތްތަކުގެ އާއިލާތަކާ އެކީގަ މި ވަރަށް ގާތުން މަސައްކަތް ކުރެވޭ މި ފަރާތްތަކަށް. ދެން އެ ފަރާތްތަކުގެ މިހާރު މިހުރި އެންމެ ބޮޑު މި ކަންބޮޑުވުންތަކެއްގެ ގޮތުގަ މި ފާހަގަވެގެން ދަނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑަށް ދެން މި ދާއިރާގަ ވަރަށް މަސައްކަތް ކުރެވިއްޖެ. ހާއްސަކޮށް ދެން ކޮންމެސް ވަރަކަށް މި ސަރުކާރުގަސް މި ހާއްސަކޮށް މި މަގާމުގަ މަސައްކަތް ކުރަން ފެށީމަ، އަޅުގަނޑަށް ވަރަށް ގިނަ ބެލެނިވެރިންނާ ވަރަށް ގިނަ ފަރާތްތަކަކާ ބައްދަލުވެއްޖެ. އެހެންވީމަ އެއީ އަޅުގަނޑު އަނެއް މިންކުރުމުން ހިސާބުން އަޅުގަނޑު ފަށާނަން. އިނގޭތޯ؟ އެއްކަމަކަށް މިއަންނަނީ ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ސްކޫލުން ނިމިގެން ދާއިރުގަ މައުނަވީ ގޮތެއްގަ ދިރިއުޅެވޭނެ ގޮތެއް ހަގީގަތުގަ ފެންނަން ނެތި. އިނގޭތޯ؟ އެއީ އަބުރުވެރިކަމާއެކު ދިރިއުޅެން ވެއްޖެޔާ، އަޅުގަނޑު ވަޒީފާ ނޫނީ އާމްދަނީ ހޯދޭނެ ފަރާތްތަކަށް ވެއްޖެޔާ އެ ފުރުސަތު އޮންނަން ޖެހޭ. މިހާރު މިވާގޮތަކީ އަޅުގަނޑުމެން ގްރޭޑް 10އަކާ ހަމަޔަށް ކިޔަވާފަ ނޫނީ މަތީ ގްރޭޑްތަކުން ނިމިގެން ދާއިރުގަ ދެން ހަމަ ގޮސް މި އިށިންނަން މި ޖެހެނީ އާއިލާ ތެރޭގަ. އާއިލާގެ ހުރި ފަރާތްތަކުން އެ ފަރާތްތަކަށް މި ޖެހެނީ މި ދެންނެވި ހުރިހާ ޚިދުމަތްތަކެއް ފޯރުކޮށްދޭން. އެކަމު މީގެ ތެރެއިން ވަރަށް ގިނަ ފަރާތްތަކަކީ ހަމަ ވަޒީފާ ނޫނީ އާމްދަނީއެއް އަދާ ކުރެވޭނެ ފަރާތްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޅި ނިޒާމް ބައްޓަން ކުރަން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ މި ޖެހެނީ އަޅުގަނޑުމެން ޒުވާނުންނަށް މި ފަރާތްތައް ވެގެން ދާއިރުގަ ވަޒީފާ އަދާ ކުރެވޭނެ ފަރާތްތަކަށް. އިނގޭތޯ؟ ކޮންމެސް ކަހަލަ ވަޒީފާއެއް ލިބޭނެ ގޮތަށް. އެއީ ކިޔަވައިދިނުން ކަމަށް ވިޔަސް، ޅަފަތުގަ ދެނެގަތުން ކަމަށް ވިޔަސް، ނިމިގެން ދާއިރު އެބަ ޖެހޭ ހާއްސަކޮށް ވަޒީފާ، އިނގޭތޯ؟ ނޫނީ އާމްދަނީ ހޯދޭނެ ގޮތްތަކެއް ފޯރުކޮށްދޭން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބޮޑަށް ސިޔާސަތާ ނޫނީ އަޅުގަނޑުމެންގެ ހަރަކާތްތައް މުޅިން މި މިނިސްޓްރީގަ މި ރާވަނީސް މި ދެންނެވި އަމާޒަށް ހާސިލްވުމަށް. ދެން ރިފްޤާވެސް އެޑްކޮށްލާނެ. އަޅުގަނޑަށް ދެވަނަ ކަމަކަށް ބޮޑަށް ފާހަގަކުރެވެނީ، ނުކުޅެދުންތެރިކަމުން އާއްމު ހާލަތަށް އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ އެކި އެކި ޚާއްޞަ ޚިދުމަތް. އިނގޭތޯ؟ އެއީ މިސާލަކަށް ވާހަކަ ދެއްކުން ލަސްވެއްޖެ ކުއްޖަކަށް ވެއްޖެޔާ ވާހަކަ ދައްކަން މި ދަސްކޮށްދިނުން، އިނގިރޭސި ބަހުން ވެއްޖެޔާ ސްޕީޗް ތެރަޕީއާ މި ދެންނެވި މިކާ. ދެން އެ ތަފާތު އެކި އެކި ތެރަޕީތައް އެބަހުރި. އެއްކަމަކަށް މިއަންނަނީ އަޅުގަނޑުމެންގެ ފަންނީ ފަރާތްތައް ވެސް މަދު. އަނެއްކާ ލިބެން ހުރި މަދު ޚިދުމަތްތަކަށް ވެސް ވަރަށް ގިނަ ދުވަހު އެ ޚިދުމަތްތަކާ ހަމަޔަށް ދެވެނީ. އެހެންމަ މިހާރު ޚިދުމަތްތަކަށް އެއޮތް އެކަލަ ޑިމާންޑަށް ހާއްސަކޮށް އެ ބޭނުންވާ ވަރަށް އަޅުގަނޑު އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް އެ ޚިދުމަތްތައް އިތުރު ކުރަން. ދެން ހަމަ އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ހިމަނާލަން ބޭނުންވޭ ތައުލީމު. ކޮންމެ މީހަކަށް ވެސް ތައުލީމު ފޯރުކޮށްދިނުމަކީ އެ މީހާ އަނެއް ހާއްސަކޮށް މުޖުތަމަޢުގަ ބާރުވެރިކުރުމަށް ލިބޭނެ އެންމެ ވަރުގަދަ އެއް ހަތިޔާރު. އިނގިރޭސި ބަހުން ބުނަންޏާ އެމްޕަވަރ ކުރަން ބޭނުންވާނެ އެންމެ ވަރުގަދަ ޓޫލަކީ އެޑިއުކޭޝަން. އެހެންމަ އަޅުގަނޑުމެން ތެރޭގަ ލޯފަން ބޭފުޅުން، އަނެއް އަޑުއިވުމުން މަހުރޫމް ތިބޭ ބޭފުޅުންގެ ހަމަ ސިކުނޑި ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ހަމަ އޭގެ ތެރެއިން އެހެން ގިންތިތަކަށް ބަލާލިޔަސް އެހެންމަ އަޅުގަނޑުމެން މުޅި ތައުލީމީ ނިޒާމް އެބަ ޖެހޭ އަޅުގަނޑުމެން ތެރޭގަ ހުރި މިފަދަ ޚާއްޞަ ބައެއްކަހަލަ ގިންތިތަކަށް އެބޭފުޅުން ސްކޫލް ނިންމާއިރު، އެ ފަރާތް ކުދިންތައް ސްކޫލް ނިންމާއިރުގަ އެބޭފުޅުންނަކީ ހަމަ އެހެން ކުދިންނެކޭ އެއްގޮތަށް އެހެން ވަޒީފާތަކަށް ވާދަ ކުރެވޭނެ ފެންވަރަށް ތައުލީމީ ނިޒާމްގެ ތެރެއިން އަނެއް މައުލޫމާތާ ހުނަރާ އެހެން ކަންތައްތައް ގެނެސްދޭ. އެކަމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މިހާރު މި ފެންނަނީ ވަކި މީހަކަށް އިނގިލި ދިއްކުރާކަށް ނޫން އެއްގޮތަކަށް އަޅުގަނޑުމެން ތެރޭ ހުރި ކަންތައްތައް ފާހަގަކޮށްލާއިރު. ގިނަ ފަހަރަށް ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަށް އަނެއް ގިނަ ފަރާތްތައް ހަމަ އާއިލާއަށް އަނެއްކާވެސް މި އަންނަނީ. އެ އާއިލާއަށް ހަރަދު ކުރަނީ. އެހެން އަޅުގަނޑުމެންގެ ޖުމްލަ އެއްކަލަ ހަރަދު ކުރަން ބަލާއިރު އަބަދުވެސް އިތުރު ފަރާތަކަށް މި ޖެހެނީ ހަރަދު ކުރަން. އެކަމަ މީގެ ތެރެއިން ވަރަށް ގިނަ ފަރާތްތަކެއް މިހާރު އަޅުގަނޑު އާމްދަނީ ހޯދައިގެން އެއްކަލަ ހަމަ ޓެކްސް ލާރި ދެއްކޭނެ ފަރާތްތައް އިނގޭތޯ. އެވަރުގެ ފަރާތްތައް އެބަހުރި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. ދެން އަޅުގަނޑު އަނެއް ކަމަކަށް ފާހަގަކޮށްލާނީ، އަޅުގަނޑުމެން ތެރޭގަ ހާއްސަކޮށް މިއޮންނަ މައުލޫމާތާ އަޅުގަނޑުމެންނަށް މި އެކި އެކި އިމާރާތްތަކަށް މި ވަދެ ނުކުމާ މިއޮންނަ އެކްސެސިބިލިޓީ އިނގޭތޯ. އޭގެ މައުލޫމާތުގެ ވެސް އަނެއްކާ އަނެއް އަޅުގަނޑުމެންގެ މި އެކި އިމާރާތްތަކަށް ވަދެ ނުކުމުން ވެސް. އެހެންމަ މި މައިގަނޑު ގޮތެއްގަ މި ހަތަރު ކަންތައް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އެ ޖުމްލަ ގޮތެއްގަ އެކި އެކި ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އެ ލިބުނު އަނެއް މި އަނެއް ބައްދަލުވުންތަކާ އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުގަ މި އެއްވެސް ފަންނީ ވިސްނުމަކުން ނޫން. އެއީ އާންމު ޚިދުމަތް ހޯދާއިރު އެ ބޭފުޅުން އެންމެ ކަންބޮޑުވާ ބައެއްކަހަލަ ކަންތައްތައް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ. ދެން އަނެއް ތެރަޕީއާ ސިއްހީ ނިޒާމްގެ ވާހަކަ ދައްކާއިރު މީގެ ތެރެއިން އެބައާދެ ބައެއްކަހަލަ ޚާއްޞަ ބޭސް ކަހަލަ އެއްޗެއް ރާއްޖޭން ލިބެން ނެތް. ގަވާއިދުން ބޭސް ބޭނުން ކުރާ ފަރާތްތައް އެބަހުރި. އެބޭފުޅުން ވަކި ޚާއްޞަ ގޮތަކަށް ބޭސް ހޯދައިގެން ބޭރަށް ފޮނުވައިގެން ބޭސް ސިޓީ ހޯދައިގެން ކޮންމެސް ފަރާތެއް މެދުވެރިވެގެން ގެންނަން މި ޖެހެނީ. މި ލަސްވާ ކޮންމެ ލަސްވުމަކީ އެބޭފުޅުންގެ އާންމު ހާލަތުގަ އުޅެން ބަލާއިރުގަ އެބޭފުޅުންނަށް ދިމާވާ ގޮންޖެހުމެއް ދެއްތޯ؟ އެހެންމަ މި މައިގަނޑު ދެތިން، ތިން ހަތަރު ކަމެއް އަޅުގަނޑު ހަމަ ހާއްސަކޮށް އަޅުގަނޑަށް ބައްދަލުވި ބައެއް ފަރާތްތަކާ އަނެއް މި ބެލެނިވެރިންނާ މި ދިމާވި ބައްދަލުވުންތަކުން އަޅުގަނޑަށް ފާހަގަވި. އަދި ދެން ހަމަ ސްޓޭޓް މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް މި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މެދު މި އާންމުންގެ ތެރޭގަ މި އޮންނަ މި ވިސްނުން ދެއްތޯ ވަރަށް ނުރަނގަޅު މި ވިސްނުންތަކެއް އެބަ ހުރޭ. ނޫނީ އެހާ އެކިއުރޭޓް ނޫން ވިސްނުންތަކެއް އެބަ ހުރޭ. މިސާލެއްގެ ގޮތުން ހަމަ ވަޒީފާއަކީ ވެސް އޭގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މި ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ވަޒީފާގެ ފުރުސަތަކަށް އެދިލައްވާ އިރުގަ މި ވަރަށް ބޮޑަށް ލިމިޓެޑްކޮށް އެބަ މި އެދެވޭ ފަހަރުތައް ވެސް އެބަ އާދޭ. އޭގެ ސަބަބަކީ އެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަދާކުރެވޭނެ ވަޒީފާތަކަކީ ކޮބާކަން އޯލްރެޑީ އަޅުގަނޑުމެންގެ މައިންޑްސްގަ އެބަ ހުރެޔޭ. އެހެން ނަމަވެސް އެ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނީ ތަންކޮޅެއް ބްރޯޑްކޮށް ވިސްނައިގެންނޭ. ހަމަ މި ރިސޯޓްތަކުގަ ވެސް އެބޭފުޅުންނަށް ވަޒީފާ އަދާކުރެވޭނެ މާހައުލު ހުރި ރިސޯޓް އެބަ ހުއްޓޭ. އެހެން ނަމަވެސް ޖެނެރަލީ ޕަބްލިކްގަ އެބަ އިނދޭ ވަރަށް ބޮޑަށް ހެސިޓެންސީއެއް އެ ދާއިރާތަކަށް އެބޭފުޅުންނަށް ފުރުސަތު ހުޅުވާލުމަށް. ދެން މި ހަމަ އާންމުންގެ ތެރޭގަ މި ވިސްނުންތަކާ ވާހަކަ ދެކެވޭ އިރުގަ އަޅުގަނޑުމެންގެ ރިވެލި ކާނިވަލުގެ ޝިޢާރަކީ ވެސް Inclusion of all, Progress of Society. އެންމެން ޝާމިލް ކުރުން މި މުޖުތަމަޢުގެ ކުރިއެރުން. އެ މޮޓޯގެ ދަށުން އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަކީ އެންމެންގެ ތެރޭގަ މި ހުންނަ ވިސްނުންތަކަށް ވެސް ބަދަލު ގެނައުމާ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ދޭތެރޭ ދެކޭ ދެކުންތަކަށް ބަދަލު ގެނައުން. އާދެ. ދެން މި ރިފްކާގެ ވާހަކައިން ހަމަ މި އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ ދެން ތީ ހަމަ މުޖުތަމަޢުގަ މިހާރު ވަރަށް ބޮޑު މައްސަލައެއް ކަންނޭނގެ ދެއްތޯ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މުޖުތަމަޢުން ހަވާސާ ކުރެވިފަ ނޫނިޔާމު އެ ފަރާތްތަކާ މެދުގަ މި ނުރަނގަޅު ގޮތެއްގަ ބައެއް ފަހަރު ވިސްނޭ ފަހަރު އެބަ އާދެ މުޖުތަމަޢުގެ ތެރޭގަ ވެސް އަދި މި އާއިލާގެ ތެރޭގަ ވެސް. ކޮބާތޯ އަނެއް މި އެ ފަރާތްތަކަށް ތިބޭފުޅުން ދެއްވަން ބޭނުންވާ މެސެޖަކީ ނުވަތަ މި ވިސްނުން ބަދަލު ކުރެވުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ އެއްކަމަކަށް އަޅުގަނޑަށް ހީވަނީ މި ނުކުޅެދުންތެރިކަމަކީ މުޅި ދުނިޔެ ބަލާލިޔަސް އިނގޭތޯ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ބައެއް. އެއާ ނުލައެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢެއް، އަޅުގަނޑު އެއްވެސް މުޖުތަމަޢެއް ނޯންނާނެ އިނގޭތޯ. އެހެން އަޅުގަނޑުމެން ޖެހޭނީ އެއާ އެކު މިދެންނެވި އެ ބަލައިގަނެގެން އަޅުގަނޑުމެންގެ އެ މުޖުތަމަޢުގެ ބައެއްކަމަށް ދެކިގެން ކުރިއަށް ދިޔުން. މިއަދު ވެދާނެ ތިބޭފުޅާ، މާދަމާ ވެދާނެ އަޅުގަނޑަށް. އެހެން ކޮންމެސް ހިސާބަކުން ފަސް އާއިލާއަކުން އެއް އާއިލާ މީގެ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިކަން ތަހައްމަލް ކުރަމުން ދޭ އިނގޭތޯ. އެހެން އެއީ މުޖުތަމަޢުގެ ބައެއް. އެހެން އަނެއް އެއްކަމަކަށް މިއަންނަނީ ހަމައެކަނި ނުކުޅެދުންތެރިކަމެއް ވެގެނެއް ނޫން. މިސާލަކަށް އިނގޭތޯ އަޅުމެންގެ މުޅި އެހީތެރިވާން ބޭނުންވާ ހުރިހާ ގިންތިއަކަށް ބަލާލާއިރުގަ އަޅުމެން ދުވަސްކޮޅަކަށް ބަލިވެސް ވޭ ދެއްތޯ. އަތްފައި ބިންދައިގެން ވެސް ދޭ. ދެން އޭގެ އިތުރުން އަޅުމެން މިސާލަކަށް މި އުމުރުން ދުވަސްވާ މީހުން އެބަތިބި. އަޅުމެންނަށް މިސާލަކަށް ހާއްސަ ގޮތެއްގަ މިދެންނެވި ކުޑަކުދިންނާ މާބަނޑު މީހުންނާ މީސްމީހުން އެބަޖެހޭ އޯގާތެރި. އެހެންވީމަ މުޅި މުޖުތަމަޢު ވާން މި ޖެހެނީ އަޅުގަނޑު އަޅާލާ އޯގާތެރި އަނެއްހެން އަޅުގަނޑުމެންގެ އާންމު ހަމަތަކުން އެއްކިބާ އެއްފަރާތްވެފަ ނޫނީ ދުވަސްކޮޅަކަށް ނަމަވެސް ދާއިމީކޮށް ހުރި ފަރާތްތަކަށް އެހީތެރި ވެވޭ ކަހަލަ މުޖުތަމަޢަކަށް. މިސާލަކަށް ދޮރުތައް ހުންނައިރު ތަންކޮޅެއް ބޮޑެތިކޮށް ދޮރުތައް ހުންނަން މި ޖެހެނީ އަޅުމެން. އެ ވީލްޗެއާ އެކަންޏެއް ނޫން. އަޅުމެންނަށް ކުއްލިއަކަށް ގެން އެނދެއް ވެސް ސްޓްރެޗަރ އެއްޗެސް ނެރެން ޖެހިދާނެ ދެއްތޯ. އެ ވިސްނުމުން ބަލާލާއިރު އަޅުގަނޑަށް ހީވަނީ އެއްކަމަކަށް މިއަންނަނީ އަޅުގަނޑުމެންގެ އެ ވިސްނުން. މިސާލަކަށް އިމާރާތެއް ކުރާއިރުގަސް އަޅުމެންނަށް ވިސްނުން އޭގެ ޒާތުގަ ކިހިނެއްތޯ، އަޅުމެންނަށް ވީލްޗެއާއާ ނޫނިޔާ ސްޓްރެޗަރ އެއްޗެއްގަ ކިހިނެއްތޯ، އަނެއް މި މިސާލަކަށް ލިފްޓް އެއްޗެހި ނެރޭނީ. މި ވިސްނުމުގަ އަޅުމެން އިމާރާތްތައް ފަރުމާ ކުރެވޭނަމަ އޭގަ ރަނގަޅުވާނެ. ދެން އާއިލާތަކަށް އަނެއް މައިގަނޑު ގޮތެއްގަ ބަލާލާއިރުގަ ޚާއްޞަކޮށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ އަޅުގަނޑުމެންގެ ނުކުޅެދުންތެރިކަން މީގެ ޒާތުގަ ނުކުޅެދުންތެރިކަމަކަށް ގިނަ ކުދިން މިދަނީ ހެދިބޮޑުވުން މަރުހަލާތަކަށް ލަސްކަމެއް އައިސްގެން. ގިނަ ކުދިންނަށް އިނގޭތޯ. އެހެންވީމަ އަޅުމެންގެ ޅަފަތުގަ ވީހާވެސް ކުއްޖަކު ހޯދާއިރުގަ ވިސްނާލުން ރަނގަޅު ކަންނޭނގެ ހެދިބޮޑުވުން މަރުހަލާތަކުން ކިހާވަރަކަށްތޯ ކުއްޖަކު ކަޑައްތު ކުރަނީ. 6 މަހުގަ ކުއްޖަކު ކުރަންޖެހޭ ކަންތައްތައް އެބަ ކުރޭތޯ. 12 މަހުގަ އެބަ ދިމާވޭތޯ. 18 މަހުގަ ކިހިނެއްތޯ ދަނީ. ދެން އަޅުގަނޑު ހުރިހާ އަނެއްހެން ހަމަ މި އަލަށް ކުދިން ހޯދާ މި އާއިލާތަކުގަ މި ހާއްސަކޮށް ގްރޯތް މޮނިޓަރިން އެއްޗެހި އޮންނާނެ. ދެން އަޅުގަނޑު އެއީ އޭގެ ޒާތުގަ އެއް ވަސީލަތް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކުއްޖާ ހެދިބޮޑުވަނީ ރަނގަޅަށްތޯ ބެލިދާނެ. އެހެންވީމަ އެ ފުރަތަމަ ފިޔަވަޅަކަށް ވާންޖެހޭނީ ކިރިޔާސް ލަސްކަމެއް އައިސިޔާ އެޔަށް ބޭނުންވާ ފަރުވާއޭ ކަންތައްތައް ދިއުން. އެ ލަސްވާ ވަރަކަށް އެ އަޅުގަނޑު ހީވަނީ އެ ގޯސްވެގެން ގޮސް ނުކުޅެދުންތެރިކަމަކަށް ބައެއް ފަހަރަށް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭ ފާހަގަވޭ އަޅުގަނޑުމެން ބައެއް ހަމަ އާއިލާތަކުން މިދެންނެވި ކަހަލަ ހަމަ ހާދިސާތައް އަޅުގަނޑުމެންނަށް ދިމާވެފަ އެބަހުރި. އަޅުގަނޑު ހީވަނީ އެއްކަމަކަށް މިއަންނަނީ ރައްކާތެރިވުން. އިނގޭތޯ؟ ކިހިނެއްތޯ ހާއްސަކޮށް އާއިލާ ރާވާއިރުގަ ކުދިން ހެދިބޮޑު މަރުހަލާގަ. ދެން މިއަންނަނީ އޭގެ ޒާތުގަ އަޅުމެންނަށް އަނެއް އަޅުމެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް މިސާލަކަށް އަޅުމެން ތެރޭ އުޅެނިއްޔޯ. ދެން ކުރަން ޖެހޭ ކަންތައްތައް އޭގެ ޒާތުގަ. ދެން މިދެންނެވި ކުރިން އަޅުން ފާހަގަކުރި ގޮތަށް މިސާލަކަށް ތައުލީމް އޭގެ ޒާތުގަ އެއީ މުޖުތަމަޢު އުޅެން އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އަނެއް މިދެންނެވި އޭގެ ޒާތުގަ ބާރެއް ހަމަ އެމްޕަވަރ ކުރަންވާ ޓޫލެއް. އެހެންވީމަ ތައުލީމް ކުއްޖަށް ދިނީމަ އޭގެ ޒާތުގަ ޖަވާބު ހޯދާނެ މުޖުތަމަޢު ދިމާވާ ގިނަ ކަންތައްތަކަށް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އާއިލާތަކުން ހަމަ ވިސްނަންވީ އެއީ ސިކުނޑި ރަނގަޅަށް މަސައްކަތްކުރާ ރަނގަޅަށް ކިޔެވޭ ކުދިން ވެއްޖެޔާ ސްކޫލަށް ފޮނުވާ އެންމެ ޅަފަތުގަސް ކަންތައްތަކެއް ހާދިސާތަކެއް ދިމާވެދާނެ އަޅުގަނޑު މުޖުތަމަޢު ހުންނަ ގޮތުން. އެހެންނަމަވެސް ކުރިއަށް އޮތް މަރުހަލާ އެކަމުން އަރައިގަންނަން ބޭނުމަންޏާ މި މަރުހަލާ ކުރަންޖެހޭ ކަންތައްތައް އެބަޖެހޭ ދެއްތޯ ވިސްނަން. އެހެން މައިގަނޑު ގޮތެއް މި ދެންނެވި ދެތިން ކަންތައް އަޅުގަނޑު ހާއްސަކޮށް އާއިލާތަކަށް އަނެއް ފާހަގަކޮށްލަން ބޭނުން. އާދެ. ދެން މި ސަރުކާރުން ހަމަ އަޅުމެންނަށް ފެނިގެންދަނީ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ލާބަޔާ މަންފާއަށްޓަކާ ހަމަ ގިނަ ކަންތައްތަކެއް ކުރެވެމުން އެބަދޭ. ދެން އެގޮތުން ހަމަ މި ނުކުޅެދުންތެރިކަން މި ހުންނަ ފަރާތްތަކަށް މި ވަޒީފާގެ ފުރުސަތު ހޯދާދިނުމާ އަދި ވަޒީފާ ދިނުމުގަ މި އަމަލު ކުރާނެ ގޮތުގެ މި ގަވާއިދެއް ވެސް މި ވަނީ އެކުލަވާލެވިފަ. ކޮބާތޯ މި ގަވާއިދުގަ މި ހިމެނޭ މި މުހިއްމު ކަންތައްތަކަކީ އަދި ގަވާއިދާ އެކީގަ ކޮން ކަހަލަ ބަދަލުތަކެއް އަންނާނެ ކަމަށްތޯ ގަބޫލުފުޅު ކުރެވެނީ؟ މި ގަވާއިދުގެ ދަށުން ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ވަރަށް މުހިއްމު ބަދަލުތަކެއް އަންނާނެ ކަމަށް. މިގޮތުން މި ގަވާއިދުގެ ދަށުން އަޅުގަނޑުމެންނަށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ވަޒީފާ ދޭ ތަންތަނުގެ ސްޓޭންޑަޑްސްތައް ކަނޑައެޅިގެން ދާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު އަޅުގަނޑުމެންނަށް މި ހަމަ ފާހަގަ ކުރެވޭ، މި އެސްއެމް އާތިފް ވެސް ފާހަގަ ކުރެއްވި ފަދައިން މި ޖާގައިގެ ގޮތުން ބަލާނަމަ އެކްސެސިބިލިޓީ އެންޝުއަރ ނުކުރެވިދާނެ. އެހެންނަމަވެސް މި ގަވާއިދުގެ ދަށުން ދެން އަޅުގަނޑުމެން ކުރިއަށް ދުރާލާ ރާވާ އިރުގަ މިކަންކަން ތަންފީޒު ކުރެވޭނެ ފަދައިން އިމާރާތްތައް ބިނާ ކުރުމުގަ ވެސް އެކަންކަމަށް ރިއާޔަތް ކުރެވިގެން ދާނެ. ހަމަ މިއާއެކު މި ގަވާއިދުގެ ދަށުން އަޅުގަނޑުމެން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތުތައް ފޯރުކޮށްދޭ ފަރާތްތަކަށް އަމާޒުކޮށްގެން ހަމަ މި ހޭލުންތެރިކުރުން އިތުރުކުރުމުގެ ޕްރޮގްރާމްތަކާ އަދި އެބޭފުޅުންނަށް ބޭނުންވާ ތަމްރީނުތައް ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދެވޭނެ. އެއްކަމަކަށް އަޅުގަނޑަށް ހީވަނީ އޭގެ ވަރަށް މުހިއްމު އެއްކަމެއް އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ގޮތަށް އެއްކަލަ ސްކޫލް ނިމިގެން އަޅުގަނޑުމެން އެއްކަލަ އަނެއް ޒުވާން އުމުރުން ފެށިގެން އަޅުގަނޑުމެން މުޖުތަމަޢަށް ނުކުންނަ އިރުގަ ކޮބާކަން ހުރި ވަޒީފާތަކަކީ ފެންނަން ޖެހޭ މީގެން އިނގޭތޯ؟ އެއީ ކޯޓާ މިސާލަކަށް. އަޅުގަނޑު މަސައްކަތް މިކުރަނީ ސިވިލް ސަރވިސްގަ ވެސް އަނެއް ކުންފުނިތަކުގަ އަޅުގަނޑުމެން ފެންނަން އެބަ ޖެހޭ ސީދާ ކިހާ ވަރެއްގެ ވަޒީފާތަކެއް ކޮންތާކުތޯ ހުރީ އަސްލު. އެހެންވީމަ އެ ވަޒީފާގެ ދަފްތަރު އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ. އަނެއްކަމަކަށް މިއިންނަނީ ވަޒީފާގެ މާހައުލު. ވަޒީފާގެ މާހައުލުގައި ފާހަގަ އަނެއް ހުންނަން ޖެހޭ ކަންތައްތައް ރިފްގާއިން ފާހަގަކުރެވި. ދެން އޭގެ އިތުރުން ވަޒީފާ ދެއްވާ ކޮންމެ އޮފީހަކުން އެބަ ޖެހޭ ހަމަ ލިއޭޒަން އޮފިސަރެއް ނޫނީ ކޯޑިނޭޓް ކުރާނެ ދެ ބޭފުޅަކު ތިއްބަވަން. އެއީ ހާއްސަކޮށް މި ދެންނެވި ފަރާތްތަކަށް ހަމަ ވަޒީފާގެ ފޯރުކޮށްދޭން ޖެހޭ ކަންތައްތަކާ އެއްޗެހި. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހާއްސަ ބައެއް ކަހަލަ ތަމްރީނުތައް އެބަ ޖެހޭ ނިންމަން ސީދާ އެ ބޭފުޅަކު މަސައްކަތް ކުރައްވާ އެ ސެކްޝަނެއްގެ ނޫނީ އޮފީހުގެ ސީދާ އެ ނިސްބަތްވާ އެކި އެކި މުވައްޒަފުން. ދެން އޭގެ އިތުރުން މީ ގަވާއިދެއް ވީމަ، ގަވާއިދަކީ ގާނޫނީ ބާރު އޮންނަ އެއްޗެއް ދެއްތޯ؟ ކުރީގަ ވެއްޖެ މިކަހަލަ އަނެއްހެން ނެތް އާއްމުކޮށް އުސޫލުތަކާ ބައެއް އެކަ ސިޔާސަތުތައް އޮފީސްތަކުން މި އިންނަނީ. އެހެންވީމަ ގަވާއިދެއް ވީމަ އޭގެ ޒާތުގަ ގާނޫނު ނަންބަރު 8/2010އަކުން އަޅުގަނޑުމެންނަށް ބާރު އެބަ ލިބޭ މި ގަވާއިދު. އެހެން ވާގޮތަކީ ވަޒީފާއަށް ދާ ފަރާތުގެ ހައްގުތައް އިތުރަށް ރައްކާތެރިވެގެން މި ދަނީ. އެހެން މައިގަނޑު ގޮތުގަ މިހާރުވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި ވަޒީފާ އަދާ ކުރައްވާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ގުޅުއްވާފަ އެބަ އައްސަވާ މިހާރު ކޮންކަހަލަ ކަންތައްތަކެއް ހޭ މީގެން އަންނަން މި ޖެހެނީ. އެ ބޭފުޅުން އެ ބައްލަވާފަ އެ ކޮންމެސް ވަރަކަށް އެ މަސައްކަތް ކުރައްވާތީ ދެއްތޯ؟ އާދެ. ދެން މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މި ދަފްތަރު އަދާ ހަމަކުރުމުގެ މަސައްކަތް ވެސް މި އެބަ ކުރެވެމުންދޭ. ކޮބާތޯ މި މަސައްކަތުގެ ދަށުން މިހާރު ކިހާ މަސައްކަތެއް ކުރެވިއްޖެތޯ އަދި ގާތްގަނޑަކަށް މި ދަފްތަރުގަ ކިހާ އަދަދެއްގެ ފަރާތްތަކެއް އެބަ ހިމެނޭތޯ؟ އަޅުގަނޑުމެން ހާއްސަކޮށް އެންސްޕާގެ ދަށުން މި ދަފްތަރު މި ގެންދެވެނީ އިނގޭތޯ. އޭގެ އިތުރުން އަޅުގަނޑުމެން މި އެންމެ ފަހުގެ ހިސާބުތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް 12,000އަށް ވުރެ ގިނަ ފަރާތްތަކަށް މިހާރުވެސް އެބަ ދެވޭ. ސީދާ އަދަދު އަޅުގަނޑުމެންނަށް މިހާރު ދަންނަވަން ނޭނގުނަސް. ދެން މައިގަނޑު ގޮތެއްގަ މި އިންނަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މި މައިގަނޑު ގޮތެއްގަ ޕޯޓަލުން އެބޭފުޅުން އެދިގެން އެ ހާއްސަކޮށް އެ ދަފްތަރުގެ ޖެހުމަށް އެ ކުރާ މަސައްކަތްތައް. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު ހާއްސަކޮށް އަޅުގަނޑުމެން މިނިސްޓްރީން އެބަ ކުރަން މި މުޅި ރާއްޖޭގަ މި ތިބި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މި އުމުރުން ދުވަސްވީ މީހުން އެ ބޭފުޅުންގެ އަނެއް އެ ތިބި ތަނަކާ އެ ތިބި ހާލަތެއް ދެނެގަތުން. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދަފްތަރު މި އިނގެނީ ގިންތިއާ، އެ ގިންތީގެ ދަރަޖަ ކުރާއިރު ކިހާ ވަރަކަށްތޯ މި ދެންނެވި އެލަވަންސް ދިނުމުގަ ކޮންސިއުމަބަލް ބޭނުން ކުރަނީ ނޫނިއްޔާ މިސާލަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބަލަހައްޓަން އިތުރު މީހަކު ހުންނަން ޖެހޭތޯ. 3000 ރުފިޔާ، 6000 ރުފިޔާ ދޭތެރޭ މި ލިބެނީ. ދެން ނަމަވެސް އަޅުމެން އެކި އެކި ޚިދްމަތްތައް އަޅުމެންގެ މިނިސްޓްރީން ފޯރުކޮށްދޭން ބަލާއިރު އަޅުމެންނަކަށް ސީދާ ނޭނގެ ކޮންތާކު ކިހާ މިންވަރަކަށް ކޮން ގޮތަކަށްތޯ ހުރީ. އެހެންވީމަ އަޅުމެން މިހާރު ތެރޭ މަސައްކަތް ކުރަން އިރާދަކުރެއްވީތީ ހަމަ އުމުރުން ދުވަސްވީ ފަރާތްތައް ވެސް ބެޑް ރިޑެން ކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދަރަޖަ މަތީ ފަރާތްތަކުގެ އެއީ ސޯޝަލް ސޭފްޓީ ނެޓުން ހާއްސަކޮށް އިޖްތިމާޢީ ރައްކާތެރިކަމަށް މިންގަނޑުން ހަވާސާ ވެއްޖެ އަޅުމެންނަށް އެނގޭ ގޮތަށް. އަޅުމެންނަށް މި ކަމާ ގުޅުން ހުރި ވުޒާރާތަކާއެކު އަޅުމެން އެބަ މަސައްކަތް ކުރެވޭ މި ދެންނެވި. އަޅުމެންނަށް ސަރވޭ އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭ އަޅުމެންނަށް އެނގިގެންދާނެ މި ދެންނެވި ގޮތަށް ހުރި ހުރިހާ ގެއިން ހުރިހާ ފަރާތެއް. އާދެ. ދެން މި ފާހަގަކުރެވުނު ކަންތައްތަކުގެ އިތުރުން ވެސް ހަމަ ތި ވުޒާރާގެ ފަރާތުން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހަމަ މި ހާއްސަ ކަންތައްތަކެއް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދަވާނެ. ކޮބާތޯ މިހާރު ކުރެވެމުންދާ އެންމެ މުހިއްމު ކަންތައްތަކަކީ؟ މިހާރު އަޅުގަނޑަށް ހީވަނީ އެންމެ މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑު މި ގެންދަނީ އަޅުގަނޑުމެންނަށް 5 އަހަރުގެ އަޅުގަނޑުގެ މަގުޗާޓު އެކުލަވާލުން. އެއީ މޭ މަހު ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑު 5 އަހަރަށް ހާސިލް ކުރަން ބޭނުންވާ ކަންތައް ފެނިގެން ދާނެ. އަޅުމެން އެންޑޯސް ކުރެވޭނެ. އެ މި ކިޔަނީ އަޅުމެން ޑިސެބިލިޓީ އިންކްލޫޝަން ސްޓްރެޓެޖީއެއް. ދެން އަޅުމެން ދިވެހި ބަހުން ބުނަންޏާ ބުނެވޭނެ އަޅުގަނޑުމެންގެ ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހަމަ މަގުޗާޓު އަޅުމެން ޚިދްމަތް ފޯރުކޮށްދިނުމުގެ. ދެން އޭގެ އިތުރުން އަޅުމެން ވަރަށް މުހިއްމު ކަމެއް އެބަ ދެން އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ގޮތަށް ބައެއް ކަހަލަ ޚިދްމަތްތައް ފުޅާކުރުން، ހާއްސަކޮށް މި ޚާއްޞަ ޚިދްމަތްތައް. އިނގޭތޯ؟ ދެން ވަޒީފާ ފޯރުކޮށްދިނުމުން ވެސް އެ އަޅުމެން ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން އިރާދަކުރެއްވިއްޔާ އަޅުމެން ކުރާ ކަމެއް. ދެން އަޅުން ހަމަ ފާހަގަކޮށްލަން އެންމެ ފަހަށް ބޭއްވި ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ އަޅުން ގާނޫނު ނަންބަރު 8/2010ގެ ވެސް. ދެން އަނެއްކާ ސީއާރްޕީޑީގެ ވެސް އިނގޭތޯ؟ އެއީ ބައިނަލްއަގްވާމީ ގޮތުން އަޅުމެން އެއަށް ތަބާވާން ޖެހޭ މުއާހަދާ އެބަ ފާހަގަކުރޭ ޅަފަތުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ދެނެގަތުން. ގާނޫނު ނަންބަރު 8/2010ގެ ހާއްސަކޮށް ސިއްހީ ކަންތައް ތެރޭ ކަން ކުރެވެން ޖެހޭ ގޮތަށް މިއޮންނަނީ. ދެންވެސް 13 އަހަރު ވީއިރުވެސް އަޅުމެންނަށް މިއަދުވެސް އުފަންވާ ކުއްޖެއްގެ ހެދިބޮޑުވުމުގެ މަރުހަލާތަކަށް ލަސްކަމެއް އައިސްޔާ ކިހިނެއްހޭ އަޅުމެންނަށް އެނގެނީ؟ ނުކުޅެދުންތެރިކަމެއް ހުރެއްޖާ ކިހިނެއްހޭ އަޅުމެންނަށް އެނގެނީ؟ އެއްޗިއްސެއް ނޭނގެ. އަޅުމެންނަށް ކުއްޖަ މި އެނގެނީ ގިނަ ފަހަރަށް ޚިދުމަތެއް ހޯދަން ސްކޫލަކަށް ނޫނީ ކޮންމެސް ދިމާލަކަށް ނޫނީ ޑޮކްޓަރަކަށް ދައްކައިގެން. އެހެން ނަމަވެސް މުޅި ނިޒާމުގެ ތެރެއިން ނެތް އެކަ ދިދަ ނަގާފަ އަންގައިދީ ރިފަރަލް ޕޮއިންޓްތަކެއް ނެތް އަސްލު. އެހެންވީމަ އަޅުމެން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރަން މިދެންނެވި ގޮތަށް ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް އަޅުމެންނަށް ހެދިބޮޑުވުން ލަސްވި ކަމަށް ވިޔަސް، ނުކުޅެދުންތެރިކަމެއް ހަމަ ހުރި ކަމަށް ވިޔަސް، އެންމެ ފުރަތަމަ މަރުހަލާގަ ދެނެގަނެވޭނެ ގޮތްތަކެއް. މިހާރު މާބަނޑު ދުވަސްވަރުވެސް އެބަހުރި ބައެއްކަހަލަ ކަންތައްތައް އަޅުމެން އެނގެން ޖެހޭ. އެހެންނަމަވެސް ސިއްހީ ނިޒާމް ތެރެއިން އަޅުމެން އެބަ ޖެހޭ ރާވަން ބައެއްކަހަލަ ކަންތައް މިދެންނެވި ކަންތައްތައް ދެނެގަންނަން. ދެން ގާނޫނު ހާއްސަކޮށް ސީއާރްޕީޑީ ތަންފީޒު ކުރުމުގަ އަޅުމެން 13 އަހަރު ވެގެން ދިޔައިރުވެސް އަޅުމެން އެދެވޭ ޖަވާބެއް މިކަންތަކަށް އަދި ނެތް ފެންނާކަށެއް. އެހެންވީމަ އަޅުމެންގެ މަސައްކަތުގެ ހާއްސަކޮށް އެންމެ އިސްކަންދޭ ތަރުތީބު ހަމަ އެންމެ ކުރީގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ވިސްނޭ. އަންނަން އެބަ ޖެހޭ ޅަފަތުގަ ނުކުޅެދުންތެރިކަން ދެނެގަނެވޭނެ ނިޒާމެއް ރާއްޖޭގަ އެބަ ޖެހޭ އަންނަން. އިނގޭތޯ؟ އޭރުން އަޅުމެންނަށް އެނގޭނެ ކޮންކަހަލަ ވަސީލަތް އާލަތްތަކެއްތޯ ބޭނުންވަނީ، ކޮންކަހަލަ ޚިދުމަތްތަކެއްތޯ ތަރުތީބު ކުރަން މި ޖެހެނީ، ކޮންކަހަލަ ވަޒީފާތަކަށްތޯ އެފަރާތް އަޅުމެންނަށް ގެންދެވޭނީ. އެހެންވީމަ މިދެންނެވި ނިޒާމް ރާއްޖެ ވަރަށް މުހިންމު. އަޅުމެން މަސައްކަތްތަކުގެ ހަމަ ވަރަށް އަނެއް ކުރީގަ އުޅޭ ލިސްޓުގަ ކުރޭ އެއް ކަންތައް އެއީ. ދެން މިދެންނެވި ހުރިހާ ކަންތަކެއް އަޅުމެންނަށް އަންނާނެ މިދެންނެވި މަގު ޗާޓަށް ހަމަ. އިރާދަކުރެއްވިއްޔާ މުޅި 5 އަހަރު ދުވަހު ތެރޭ އަޅުމެން ހާސިލް ކުރާނެ ޑިސެބިލިޓީ އިންކްލޫޝަން ސްޓްރެޓެޖީ އެއީ ހާއްސަކޮށް އޭގެ ތެރެއިން އަޅުމެންނަށް މިދެންނެވި ބައެއްކާ މުހިއްމު ކަންތައްތައް، ވަޒީފާ ދިނުން ކަހަލަ ހާއްސަ ހިދުމަތްތައް، އިންސާނީ ވަސީލަތްތައް އިތުރު ކުރުން ކަހަލަ އަޅުމެން މިދެންނެވި ވަރަށް ބޮޑަށް މުޖުތަމަޢު ހުރި ކަންބޮޑުވުންތަކަށް ޖަވާބު ލިބޭ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ކަން ކުރެވޭނެ. އުއްމީދު ކުރެވެނީ އަޅުމެން އިރާދަކުރެއްވިއްޔާ ހުރި ހާއްސަ މުހިއްމު ކަންތައް އޭގެ ތެރެއިން ހާސިލް ވާނެ ކަމަށް. އާދެ. ދެން ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ މި ރިވެލި ކާނިވަލާ ގުޅޭގޮތުން ވިޔަސް އަދި ތިބޭފުޅުންގެ މި މަސައްކަތްތަކާ ގުޅޭގޮތުން ވިޔަސް؟ ދެން ހަމަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި ރިވެލި ކާނިވަލްގެ މަގްސަދު އެންމެ ފުރިހަމަ ގޮތުގަ ހާސިލް ވާނީ ކާނިވަލަށް ވަޑައިގަންނަވާ ބޭފުޅުން އޭގަ ވީހާވެސް ބޮޑަށް އެންގޭޖް ވެގެން. އެހެންވީމަ އަޅުގަނޑުމެން މި ގެންދާ ހަރަކާތްތަކުގަ ވީހާވެސް ގިނަ ބޭފުޅުން ބައިވެރިވަޑައިގަންނަވާށޭ. މި ބުރާސްފަތި ދުވަހުގެ ހަވީރު އަދި ހުކުރު ދުވަހުގެ ހަވީރުގެ އިތުރުން މި ދެ ދުވަހުގަ ވެސް ރޭގަނޑު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި ހަރަކާތްތަކުގަ އެ ބޭފުޅުންގެ ބައިވެރިވުން އިތުރުވުމަކީ މި އެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރެކޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވެސް މި ކުރިއަށް އޮތް އަހަރުތަކުގަ އެ ފަރާތްތަކާ ގުޅުންހުރި މަސައްކަތްތައް ކުރުމުގަ މި ކާނިވަލްގަ ބައިވެރިވާ ފަރާތްތަކާ އެއްކޮށް މަސައްކަތް ކުރުމަށް ލިބިގެންދާނެ ބާރެއްކަން ފާހަގަކޮށްލަން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ވުޒާރާއިން ހާއްސަކޮށް މިދަނީ އަޅާލުމާ އޯގާތެރިކަން ދެއްތޯ މުޅި މި ސަރުކާރުގެ ވެސް. ދެން އަނެއް ކުޑަކުދިންނުން ފެށިގެން އުމުރުން ދުވަސްވީ ފަރާތްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވަރަށް ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ގިނަ. އޭގެ ތެރެއިން އެއް ވާހަކައެއް މިރޭ މި ދެކެވެނީ ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. އަޅުގަނޑުމެންގެ މިނިސްޓަރގެ އިރުޝާދާއެކު އަޅުގަނޑުމެން މި ބަލަނީ ހާއްސަކޮށް މި މިނިސްޓްރީން ހާސިލް ކުރަންޖެހޭ ގިނަ ކަންތައްތައް އިރާދަކުރެއްވީތީ. އަޅުގަނޑުމެންނަށް މިހާރު މިހިރަ އަނެއް މި ގިނަ ކަންތައް އަޅުގަނޑުމެންނަށް ވަރަށް ކައިރި ކުރިމަގެއްގަ އަޅުގަނޑުމެން އެދެވޭ ނަތީޖާއެއް ފެންނާނެ ކަމަށް. އޭގެ ތެރެއިން އެއްކަންތައް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚިދުމަތް ދިނުން ވެސް. ދެން ރިވެލި ކާނިވަލް ހަމަ ވާނީ އިރާދަކުރެއްވިއްޔާ ވަރަށް އުފާވެރި، ވަރަށް މަޖާ މާހައުލެއްގަ. އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެސް އާ ކަމެއް ނޫނީ ތަފާތު ކަމެއް އޭގެން އަނެއް ހާސިލް ވެގެން އާއިލާތަކަށް ވަކިވަކި ފަރުދުންނަށް އަންނާނެ ކާނިވަލެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެންވީމަ ބުރާސްފަތި ދުވަހު ހަވީރު، ބުރާސްފަތި ދުވަހުގެ ރޭގަނޑު، ހުކުރު ދުވަހު ހަވީރު، ހުކުރު ދުވަހު ރޭގަނޑު އަޅުގަނޑުމެންނާ ސެންޓްރަލް ޕާކުން ބައްދަލުކޮށްލާނެ ކަމުގެ އުއްމީދު ކުރަން ވަރަށް. އާދެ، އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ވަޑައިގެން ދެބޭފުޅުން ވެސް ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުމެން ވެސް އެދެނީ ހަމަ ތިބޭފުޅުންގެ މި ރިވެލި ކާނިވަލަކީ ހަމަ ވަރަށް ކާމިޔާބު ކާނިވަލަކަށް ވެގެން ދާނެ ކަމަށް. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، މިހާރު މިއޮތީ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.